ชายแดน เธอยากแค้นแสนทุกข์ทน ได้ฟื้นชุบชื่นชน พระองค์ดลด้วยปราณี สมแม่ผู้ยากไร้ เลี้ยงเป็ดไก่หมูพันธุ์ดี เพาะปลูกถูกวิธี ฝึกปันฝักสลักสาย บ้านเล็กในป่าใหญ่ คุ้มชีพได้สุขสำราญ รักป่า ป่าฮักธาร สมบูรณ์ถิ่นแผ่นดินทอง ดำริพระล้ำเลิศ ชาติชูเชิดด้วยคลังสมอง บ้านเมืองจักเรืองรอง ยกระดับประชาไทย เตชะพระบารมี พระทรงศรีพิสุทธิ์ใส พระเกียรติปรากฏไกล สรรสร้างให้ไทยสุดสี ได้เกิดถวายไทย มีแก่ใจเปี่ยมภักดี น้อมถวายพระราชินี พระแม่แก้วของแผ่นดิน 10 นิ้วนอบนบ ไว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะพระต๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนตันเจ้า สังฆะประสงค์ ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิตามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตั๋วข้ามอนไท้ ขอเอาวจี เป๋นกลอนวาทีโบราณค่าวส้อย ตางดวงบุปผา มาลาดอกน้อย น้อมถวายวันตา ตันไทยแลเฮย ขอกราบถวายความเคารพนอบน้อมปู๋จาธรรมยังพระไตรรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน สรีตุนงามพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพยังพระมหาเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ภิกษุสามเณรทุกรูปทุกต๋น ด้วยความเคารพยิ่ง ขอเจริญพรเจริญสุข กับบรรดาศรัทธาญาติโยม สาธุชนคนดีมีบุญ ตี๋นจองห้องวัด พุทธบริษัททุกท่านทุกคน รายก๋านในภาคเจ๊าวันนี้ จื้อรายก๋านว่าวาทะธรรมกำยอง ดำเนินรายก๋านโดยเกล้ากระผมอาตมภาพ พระสมุกฤษ นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย ป่าซางละปูน พร้อมกับพระประพันธ์ จันตธีโร วัดม่วงน้อย ป่าซางละปูน สองรูป นำเอารายก๋านวาทะธรรมกำยองประคองจิต มาพบปะแนะนำนำเสนอเป๋นเพื่อนคู่ใก้ชิด เป๋นมิตรคู่เรือน กับบรรดาครูบาอาจ๋ารย์และญาติโยมศรัทธาท่านผู้ฟัง ผ่านคลื่นรายก๋านวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ พร้อมกับแหมหลายสถานีตี้ได้ฮับสัญญาณไป เสียงต๋ามสายหอกระจายข่าวในวัดและหมู่บ้าน แอปพลิเคชันตังหลาย ตลอดจ๋นเถิงเฟซบุ๊กไลฟ์และยูทูบสตรีมมิ่ง ของทาง 104 สถานีวิทยุวัดฝายหิน ญาติโยมศรัทธาท่านสาธุชนทุกคนทุกท่าน ในวันนี้ตรงกับวันเสาร์ วันนี้เป๋นรายก๋านของตุ๊เจ้าอำเภอป่าซาง จังหวัดละปูน ก็ได้นำเอารายก๋านมานำเสนอชี้แจ๋งแถลงไขพบปะบรรดาศรัทธาญาติโยมสาธุชนทุกคนทุกท่านแหมแล้ว ปี้น้องศรัทธาต้านตังหลาย ตี้ผ่านมานี้ก็เป๋นวันแม่แห่งชาติ 12 สิงหา มหาราชินี เรียกว่าวันแม่แห่งชาติและวันแม่แห่งเรา วันแม่แห่งชาติก็คือ วันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ตลอดจ๋นเถิงเป๋นวันแม่ของพวกเรา อยากจะอู้ได้ว่าวันแม่แห่งชาตินั้น เป๋นก๋านตี้เฮาได้ถวายเป๋นพระราชกุศลแด่พระองค์ท่าน และวันแม่ของเรานี่ก็แม่ผู้บังเกิดเกล้าของเฮานี่แหละ ญาติโยม แม่ผู้บังเกิดเกล้าของเฮา บ่ว่าจะเป๋นพ่อเป๋นแม่ ตลอดจ๋นเถิงผู้ให้กำเนิดเกิดชีวิต เรียกได้ว่าผู้ให้บังเกิดกำเนิดชีวิต กำเนิดจิตใจ๋ กำเนิดต๋นโตของเฮา เพราะฉะนั้นแล้วนี่เรียกว่าแม่ของพวกเรา ดังนั้นแม่ของชาติ แม่แห่งชาตินั้น พระองค์ท่านได้สร้างสาธารณูปการ คุณประโยชน์นานับประการนับไม่ถ้วนนะครับ ตั้งแต่ญาติโยมศรัทธาสาธุชนตี้จ๋ำความได้ รวมเถิงอาตมาภาพตังหลายตวยก็ เกิดมาก็มีสถาบันพระมหากษัตริย์เป๋นประมุข เป๋นผู้ปกครองในแผ่นดินประเทศไทย ดังนั้นแล้วก็จะมีก๋านปลูกฝังว่าสถาบันชาติก็คือประเทศไทย สถาบันศาสนา อย่างเป๋นตุ๊เจ้าก็ศาสนาพุทธ แต่ในโลกของเฮาหรือว่าประเทศเฮาก็มีสามสี่ศาสนา เช่น คริสต์ อิสลาม ฮินดู พราหมณ์ อะหยังต่างๆ เป๋นต้น ตลอดจ๋นเถิงสถาบันพระมหากษัตริย์ทรงเป๋นประมุข ดังนั้นสามสถาบันนี้ ทางครูบาอาจ๋ารย์และพ่อแม่ ญาติผู้ใหญ่กา ใผก็ต๋าม ได้แนะนำพร่ำบอกพร่ำสอนอาตมาภาพเขาและญาติโยมศรัทธาทุกคนทุกท่านตลอดว่า ให้จงรักและภักดีต่อท่าน หื้อจงรักและภักดี อย่าทำร้าย อย่าทำลาย เพราะฉะนั้นแล้วจะเกิดเป๋นบุญเป๋นกุศลมหาศาล ยิ่งใหญ่กว่านั้นญาติโยม ถ้าเฮาเคารพพ่อ เคารพแม่ ผู้ให้กำเนิดบังเกิดเกล้าของเฮาเนี่ย ให้กำเนิดเกิดชีวิตของเฮามา ก็ถือว่ารู้คุณกตัญญูนะ ถือว่ารู้คุณกตัญญู เพราะฉะนั้นวันนี้จะอู้ในเรื่องของความกตัญญูและความกตเวที สองกำนี้ สองอย่างนี้แตกต่างกั๋นนะครับ แต่เมื่อมารวมกั๋นมีความหมายอันลึกซึ้ง วันนี้จะมาอู้เกี่ยวกับก๋านตอบแทนคุณ บ่ว่าจะเป๋นตอบแทนคุณป้อแม่ ก็ตอบแทนคุณลุงป้าน้าอา ตอบแทนคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตอบแทนคุณสังคม โดยความตี้เฮาเป๋นปุถุชนคนทั่วไปธรรมดาเนี่ย เราจะทำได้จาใด ในวันนี้จะมาอู้ในเรื่องความกตัญญู เพราะตี้ผ่านมาหันญาติโยมศรัทธาหลายท่านหลายคนแสดงความรักต่อผู้เป็นแม่เนี่ย ออกทางเฟซ ออกทางติ๊กต็อก ออกทางไลน์ ออกทางต่างสื่อต่างๆ แม้กระทั่งว่าญาติโยมได้ไลฟ์สดกา ถ่ายหั้นถ่ายนี่ลงไปแนะนำ แสดงออกซึ่งความรัก นี่ถือว่าเป็นตัวอย่างและขอชื่นชมยินดีอนุโมทนา แต่ในขณะเดียวกันทั้งนี้ทั้งนั้น อย่าแสดงออกเฉพาะวันแม่แห่งชาติ 12 สิงหา วันไหนๆ ก็เป็นวันแม่ ญาติโยม ครูบาอาจ๋ารย์เปิ้นบอกว่า วันไหนตี้เฮาฮู้คุณ วันไหนตี้เฮาปู๋จาสักการะพระในบ้าน วันไหนตี้เฮาฮู้จักปู๋จาและตอบแตนคุณป้อแม่ผู้หื้อกำเนิดบังเกิดเกล้าของเฮาของลูกเนี่ย ถือว่าวันนั้นเฮาเป๋นลูกตี้ประเสริฐตี้สุด ถือว่าวันนั้นเฮาได้ทำความกตัญญูหื้อเถิงพร้อม ความกตเวทีหื้อเถิงพร้อม ดังนั้นแล้วญาติโยมศรัทธาตังหลาย อย่าแสดงออกกับป้อกับแม่เพียงแค่ 12 สิงหาเน่อโยมเน่อ แสดงออกหื้อเปิ้นฮู้ว่าเฮาฮัก หื้อเปิ้นฮู้ว่าเฮาเคารพ เอาใจ๋ใส่ดูแลเลี้ยงดูเปิ้นตลอดเวลา ทุกๆ ลมหายใจ๋ ทุกๆ วินาที ก็ยิ่งดีมากๆ หลายท่านหลายคนไปเอาใจ๋ใส่ในครอบครัวคนอื่น เช่น ไปอยู่กับโผกับเม ก็ไปเอาความฮักไปกราบตักกราบตี๋นป้อโผแม่โผ ป้อเมแม่เม ไปเอาข้าวน้ำกำกิ๋นไปป้อนไปอ้อนไปไหว้ หื้อป้อเมแม่เม ป้อโผแม่โผ แต่ลืมให้พ่อแม่ผู้บังเกิดเกล้าของเฮาอะ ไปปรนนิบัติปัดถูปัดกวาด แม้กระทั่งว่า หันเจ้าหมู่เจ้าฝูงดีเหลือป้อเหลือแม่ หันคนอื่นดีเหลือป้อเหลือแม่ อันนี้ก็อย่าหาทำนะครับ เพราะฉะนั้นแล้วญาติโยมศรัทธา ท่านสาธุชนตังหลาย ปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ได้ลิขิตเขียนแต่งแต้มว่าความกตัญญู รู้คุณท่านสำคัญนัก นี้เป็นหลักคนดีมีครบถ้วน ตอบแทนท่านให้งามตามสมควร คนดีล้วนใจมั่นกตัญญู ญาติโยมศรัทธาตังหลาย วันนี้ดังตี้อาตมาภาพบอกไป จะนำเอาเรื่องราวของความกตัญญูรู้คุณมาบอก แล้วก็มาชี้แจ๋งแถลงไข มาเติมสติ เติมปัญญา หื้อกับบรรดาญาติโยมศรัทธา เพิ่มเติมความฮัก เพิ่มเติมความกระชุ่มกระชวยกระฉับกระเฉงในหัวใจ๋ ใผตี้มีลูกเต้าเหล่าหลานก็ลองฟังก่อยผ่อเน่อ แล้วก็ใผตี้ก่ำลังจะเป๋นป้อคน เป๋นแม่คนก็ลองฟังผ่อ หรือใผตี้มีหลาน มีเหลน มีโหลน มีหลิน แต่ยังบ่มีลูก แต่เรารักเขาให้เฉกเช่นเป๋นลูกเป๋นหลานของเฮา นี่ก็ถือว่าประเสริฐ นี่ก็ถือว่าแบ่งปันความรักตี้เฮามี ในทางกลับกั๋นเขาตังหลายเหล่านั้น จ๋ำความบ่ได้ก็คือบ่หันหน้าป้อ บ่หันหน้าแม่ หรือแม้กระทั่งว่ามีแต่พ่อไม่มีแม่ หรือมีแต่แม่ไม่มีพ่อ หย่าร้างกั๋นไปกา ไปแตกหน่อออกผล เอ้ย แตกหน่อออกผลว่ะ แตกหน่อออกลูกออกหลานกา ไปอยู่กับครอบครัวใหม่ หรือว่าอย่างใดก็ต๋าม ด้วยเหตุปัจจัยทุกสิ่งทุกประก๋านเนี่ย ญาติโยมศรัทธาตังหลาย เน้นก็ถือว่า อย่างไรก็ต๋ามเขาก็เป๋นพ่อเป๋นแม่ของเรา อย่างใดก็ต๋ามเขาก็เป๋นป้อเป๋นแม่ของเฮา ดังนั้นพี่น้องศรัทธาทุกคนทุกท่าน ถ้าใผเกิดออกมาแล้วใจ๊จีวิต ณ ปัจจุบันนี้แล้ว ป้อแม่ของเฮาแม้ว่าจะตั้งใจ๋หรือบ่ได้ตั้งใจ๋ออกมา หื้อเฮาออกมาก็ต๋ามแต่ แต่ทั้งนี้ทั้งนั้นเขาทั้งสองคนทั้งสองท่าน ก็ขึ้นจื้อว่าเป๋นป้อเป๋นแม่ของเฮา ขึ้นจื้อว่าเป๋นพ่อเป๋นแม่ละเนาะ แต่โดยเหตุผลต่างๆ ก็ต๋ามของเขานั้น เฮาบ่สามารถจะไปเจาะจงบ่งเพาะได้ เฮาบ่สามารถจะไปฮับฮู้ได้ว่าเปิ้นมีเหตุปัจจัย มีความสำคัญ มีเหตุผลอะหยัง เฮาบ่สามารถจะฮู้ได้เนาะ แต่เฮาตอบแทนเปิ้นได้ในฐานะเป๋นลูก ถ้าบ่มีเปิ้นกึ๊ดว่า มีเฮา บ่มีเปิ้นเฮาก็บ่ได้มืนต๋าผ่อโลกมาลูก บ่มีเปิ้นเฮาก็บ่ได้ใหญ่ได้โตมาลูก มีเปิ้นเฮาก็บ่ได้กิ๋นข้าวกิ๋นน้ำ มีเปิ้นเฮาก็บ่ได้มาผ่อโลกผ่อสังคม กึ๊ดว่าจาอี้ บุญขนาดแล้วตี้เฮาได้เกิดมาอยู่ในต๊องของแม่เฮา บุญมหาศาลตี้เฮาได้กระทำมาตั้งแต่จาติปางก่อนน่ะ บำเพ็ญมาบ่ฮู้กี่จาติ สะสมบุญมาบ่ฮู้กี่ประก๋านกี่จาติ จึงจะได้เกิดมาเป๋นเฮาเนี่ย ญาติโยม ดังนั้นแล้ว ประเสริฐเลิศที่สุดคือความได้เกิดเป็นมนุษย์นี่นะ ญาติโยม ประเสริฐเลิศที่สุดคือความได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคน แต่บางคนเกิดมาแล้วไม่เคารพพ่อแม่เลย เฮ หันป้อหันแม่เป๋นตอไม้ หันป้อหันแม่เป๋นเก้าอี้เห เป๋นโต๊ะ เป๋นตั๋ง เป๋นตุ้นไม้ ตุ้นตอก บ่ดากบ่ดาย บ่หื้อความเคารพนับถือ บ่มีก๋านตอบแทนคุณ บ่มีกำอู้กำจ๋า บ่มีน้ำอ้อยน้ำต๋าลตี้ว่าจะขับจะเจ้าจะข้า อู้กับป้อกับแม่สัดๆ ขว้างๆ อย่างหมูอย่างหมา ดังนั้นบ่มีความเคารพนี่ ครูบาอาจ๋ารย์เปิ้นบอกว่า ใครไม่มีความเคารพผู้ให้กำเนิดบังเกิดเกล้า คนนั้นไม่มีความเจริญ ปิดหนตางทำมาหากิ๋น ปิดหนตางเจริญ ปิดหน้าตี้ก๋านงานทุกสิ่งทุกอย่างล่มจมหมด เพราะฉะนั้นแล้ว พระในบ้านสำคัญตี้สุดญาติโยม อาตมาภาพจะย้ำตลอดว่า ปี้น้องศรัทธาตังหลายจะไปไหว้พระเจ้าตันใจ๋ 10 ใจ๋ 10 วัด จะไปกราบ จะไปไหว้วัดวาอารามต่างจังหวัดต่างประเทศตี้งดงาม มี 10 ล้าน 20 ล้าน 100 วัด จะไปกราบครูบาตี้โด่งเด่นดัง จะใดก็ต๋าม 100 ต๋น 100 ครูบา ยังไม่เท่ากับกราบพ่อกราบแม่ ยังบ่เต้ากับตอบแตนคุณ ตอบแตนป้อแตนแม่นะญาติโยมนะ สุมาญาติโยมบ่ได้ดูถูกนะ ญาติโยมใส่ข้าวบาตรตุ๊เจ้าเนี่ย ตึงวันตึงวัน กู้เจ๊ากู้เจ๊าเนี่ย เอาข้าวไปตาน ข้าวไปถวาย ซ้าข้าวตุ๊เจ้า ลืมซ้าข้าวแม่โตเก่า ป้อโตเก่า ตานหื้อตุ๊เจ้ากิ๋นสุขสำราญได้ เออ กูสบายใจ๋แล้ว อ้าว สบายใจ๋แต๊ แต่หารู้ไหมคนข้างหลังล่ะ ลืม เพราะฉะนั้นแล้ว เหนือสิ่งอื่นใดเฮาจะเอาหื้อใผ จะทำให้ใคร จะคุยกับใคร จะไปกับใคร จะไหว้ใคร จะมอบให้ใคร จะกับใครใครๆ ก็ต๋ามในโลกนี้ อย่าลืมจะกับพ่อกับแม่ด้วย จะให้พ่อแม่ จะกราบพ่อแม่ จะไปกับพ่อแม่ จะดูแลพ่อแม่ จะอยู่กับพ่อแม่ อะหยังต่างๆ เนี่ย สำคัญตี้สุด เพราะฉะนั้นแล้วญาติโยมตังหลาย ละอ่อนสมัยปัจจุบันมองข้ามความกตัญญู ละอ่อนสมัยปัจจุบันเขาบ่ปอเคารพป้อเคารพแม่ แม้กระทั่งว่าตุ๊เจ้าพระเณรเอง เขาก็ยังเคารพ เขาข้ามโหข้ามเก๊าไป ดังนั้นมันอยู่ตี้ก๋านปลูกฝัง มันอยู่ตี้ก๋านเลี้ยงดูและเอาใจ๋ใส่ ป้อจากแม่ปลูกฝังหื้อเฮา หื้อเฮาว่า หื้อเขาฮู้กุณก่อนว่า ป้อคือหยัง แม่คือหยัง ป้อคือใผ แม่คือใผ มีพระคุณมากมายสถานประการใด ไปโฮงเฮียนครูเปิ้นก็ตึงบอกแล้ว ไป ปออยู่โฮงเฮียนพระอาจ๋ารย์มาสั่งมาสอน มาเป๋นวิทยากรอบรมมาสอนหนังสือ เปิ้นก็ตึงปลูกฝังไปแล้ว แต่มันบ่เข้าหูเขาอะ ดังนั้นแล้ว ญาติโยมศรัทธาตังหลายจะต้องปลูกฝังตั้งแต่น้อย ไม้อ่อนดัดง่าย ไม้แก่มันดัดยากนะโยมนะ ดังนั้นแล้ว ใหญ่มาเฒ่ามาจะมาดัดแล้วนะ ปะโธ่ มันยากเย็นแสนเข็ญ ดังนั้น วันนี้ก็เลยจะเอาท่านสำคัญนักเนี่ย ความกตัญญูและความกตเวทิตาธรรม รู้คุณท่านแล้วจึงตอบแทน รู้คุณท่านแล้วจึงตอบแทน วันนี้จะเอาในเรื่องของความฮักความกตัญญูในช่วงเทศกาลวันแม่แห่งชาติอยู่เนาะ ยังอบอวลหอมหวน เต็มเปี่ยมไปด้วยความรัก เทศกาลดอกมะลิ เทศกาลของวันแม่แห่งชาติ แต่ในขณะเดียวกันโดยสถานการณ์โรคระบาดโควิด-19 ทำหื้อแม่อยู่ตี้ ลูกสาวลูกจายอยู่แหมตี้ บางคนลูกไปอยู่ต่างจังหวัด ไปอยู่ต่างประเทศ แม่อยู่บ้าน ป้ออยู่บ้าน แต่บ่ได้มีโอกาสมาสร้างสัมพันธ์ตวยกั๋น ก็เว้นระยะห่างไป เปิ้นบ่หื้อปิ๊กมา ก็บ่เป๋นหยัง นั้นนะ สำคัญ อาศัยโซเชียลเป๋นจุดประกายความสัมพันธ์ เป๋นแรงดึงดูดความสัมพันธ์อยู่ ให้เฮาก็มาผ่อหน้าผ่อต๋า ผ่อหน้าค่าต๋า มากราบออนไลน์ บอกรักออนไลน์ นี่ญาติโยม กราบออนไลน์ บอกรักออนไลน์ เปิ้นก็มีแอปพลิเคชันในมือถือตันสมัยอยู่ หันในติ๊กต็อก หันในเฟซบุ๊ก หันละอ่อนวัยรุ่นหรือคนตี้เปิ้นจ่างสื่อโซเชียล จ่างมือถือเนี่ย เปิ้นจะมีตั้งแอปพลิเคชันอยู่นึ่งแอปพลิเคชัน เพื่อแล้วก็โหลดอยู่ในมือถือ สมัครเข้าไปกรอกอีเมล จีเมล ก็ว่าไปแล้ว เขียนชื่อนามสกุลของเฮาเนี่ย แล้วก็ตัดฮูปใบหน้าฮูปเฮาใส่ลงไปพร้อมกับมือตี้เฮาจะใจ๊ แอปพลิเคชันนี้มีหน้าของปอของแม่ แล้วก็มีโต มีหน้าของเฮา แล้วก็มีมือ มีดอกมะลิอยู่ตรงก๋าง พอเฮาตัดต่อเรียบร้อยแล้วปุ๊บ พอเฮาคลิกแล้วปุ๊บ มันก็จะเคลื่อนไหว ทำหน้าที่กราบเท้า กราบพ่อกราบแม่ เอาดอกมะลิ เอามอบหื้อปอหื้อแม่ หลังจากนั้นมันก็จะบันทึกเป็นวิดีโอให้เราอัตโนมัติ เพราะฉะนั้นเสร็จแล้วเฮาก็ส่งไปหื้อปอหื้อแม่ เพราะฉะนั้นปอแม่บ่ต้องก๋านหยัง แม้ลูกจะอยู่ไก๋อยู่ใก้ก็ต๋าม ถ้าเอาใจ๋ใส่ ถ้าโทรมาหื้อหน่อยนึ่ง ปอแม่ก็ดีอกดีใจ๋แล้ว โทรศัพท์มาอู้จ๋าหื้อหน้อย ก็ดีอกดีใจ๋ มากไปกว่านั้น ปอแม่ต้องก๋านหันหน้าลูก หันหน้าคนตี้เปิ้นฮัก อันนี้คือดีตี้สุด ดังนั้นแล้ว บ่ว่าสถานก๋ารณ์จะเป๋นจาใด เฮาก็คล้อยต๋าม ปรับตั๋วเข้ากับยุคสมัย มันมีโควิด เปิ้นบ่หื้อข้ามต่างจังหวัด เปิ้นบ่หื้อมา ถ้ามาก็ได้ดีกักตั๋ว ดังนั้นก็ใช้มือถือให้เป็นประโยชน์ ผู้ปกครองหรือว่าพ่อแม่เนี่ย ก็ใจ๊มือถือให้เป็นประโยชน์ มีเบอร์ลูก มีไลน์ลูก มีเฟซลูก ก็ส่งข้อความกาบอกฮักผ่านจอมือถือกาส่งผ่านกั๋นไป เอาละ เพราะฉะนั้นแล้ววันนี้ก็จะมาอู้กั๋นในเรื่องของความกตัญญูกตเวทิตาธรรม ว่าเป๋นจาใด ก่อนอื่นนั้นก็มาอู้จ๋ากับตุ๊ปี้แดงก่อนนะครับ สิ่งศักดิ์สิทธิ์ใดเล่าเท่าคุณแม่ ดุจดังแร่ทองคำมหาศาล สุดยิ่งใหญ่ทั่วทั้งจักรวาล มิอาจปานเท่าพระคุณแม่นี้เอย สิบนิ้ววันตาขอกราบไหว้สา มายังพระเถระพระสังฆาธิการครูบาอาจ๋ารย์จุรูปจุต๋นโดยความเคารพยิ่ง ขอเจริญสุขในธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคนตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ เจ๊าวันนี้ก็ได้มาพบปะเจอกั๋นแหมครั้งนึ่ง ทุกๆ วันเสาร์โดยประมาณหลังเคารพธงชาติแล้ว ก็จะได้มาพบปะเจอกับตุ๊เจ้ายองสองต๋น ตุ๊เจ้ายองอำเภอป่าซาง สองรูปสองต๋นก็จะมาเป๋นคู่ท่อง คู่ถามกั๋น แล้วก็นำสาระพ่องบ่สาระพ่องมาอู้มาเอ่ย เพื่อศรัทธาญาติโยมได้คลายทุกข์คลายเครียดคลายความเหงากั๋น รายก๋านวัฒนธรรมกำยองของเฮานี่ จะอู้แบบสบายๆ เข้าใจ๋กั๋นง่ายๆ เนาะศรัทธาญาติโยม เพราะว่าเฮาจะมาหื้อธรรมะแบบหลักก๋านเลย คนเฒ่าหรือว่าละอ่อนบางครั้งก็ฟังบ่ฮู้เรื่อง แปลบ่ได้ เพราะฉะนั้นเฮาก็จะมาประยุกต์เอาเป๋นอู้กั๋นแบบเข้าใจ๋ง่ายๆ อู้กั๋นแบบกั๋นเอง อู้ไปตวย ไขโหไปตวยนะ แก้เหงา แก้งอมกั๋นเนาะ หลายช่องทางกับศรัทธาญาติโยมตี้จะได้เข้าไปผ่อ เข้าไปอู้ไปเอ่ยกั๋นได้ บ่ว่าจะเป๋นตางสถานีวิทยุ หรือเครือข่ายต่างๆ หรือว่าจะเป๋นตางเฟซบุ๊ก ตางยูทูบ หลายช่องทาง สะดวกตางใดก็สามารถตี้จะเข้าไปผ่อไปชมไปฟังกั๋นได้ และก็หื้อก๋ำลังใจ๋กั๋นโดยก๋านตี้กดไลก์กดแชร์ ก๋านกดไลก์กดแชร์นี่ศรัทธาญาติโยมเป๋นก๋านเผยแผ่ธรรมะไปในตั๋ว เฮาบ่ต้องไปอู้ไปเอ่ยไปหยัง เพียงแต่เฮาไปแชร์ กดไลก์กดแชร์ไปจากคนตี้เฮาฮู้จัก หรือบ่ฮู้จัก เฮากดแชร์ไปปุ๊บ คนตี้เปิ้นบ่เกยได้ผ่อ บ่เกยได้ฟัง เปิ้นฟังแล้ว เออ เปิ้นเข้าใจ๋ เปิ้นชื่นชอบ เฮาก็ได้บุญได้กุศลไปในตั๋วเหมือนกั๋น เพราะฉะนั้นแล้ว ก๋านกดไลก์กดแชร์ก็เป๋นก๋านหื้อธรรมะไปในตั๋วเหมือนกั๋น เฮาก็ได้ฟังไปตวย ได้บุญไปตวย แล้วก็ม่วนอกม่วนใจ๋กั๋นไปตวย เจ๊าวันนี้อย่างตุ๊ปี้เคเปิ้นเกริ่นแล้วว่าช่วงนี้เป๋นช่วงของเทศกาลวันแม่อยู่ วันแม่แห่งชาติ และก็วันแม่ของทุกๆ คน ก็ระลึกนึกเถิงแม่ บ่ใจ้ว่าวันแม่ก็เฉพาะวันแม่อย่างเดียว ศรัทธาญาติโยม เฮาก็สามารถระลึกนึกเถิงแม่ตึงวัน ตึงวันก็เหมือนเฮาบูชาเข้าพระบูชาพระนั่นแหละ ศรัทธาญาติโยม เป๋นพระ ป้อแม่เป๋นพระในบ้าน เป๋นพระอรหันต์อยู่ในบ้าน เฮาก็ต้องดูแล บ่ใจ้ป่อยปละละเลยเปิ้น สมัยบ่าเดี่ยวอย่างตี้ว่านั่นแหละก็คือ เฮาอยู่ต่างจังหวัด หรือว่าเปิ้นบ่หื้อข้ามจังหวัดมา ก่อนมาปุ๊บต้องมากักตั๋ว 14 วันแหม ข้ามจังหวัดมา มันเสียเวลากว่าจะ ใจ๊ออนไลน์นี่ ศรัทธาญาติโยม โทรศัพท์เข้าไป บ่าเดี่ยวมันง่าย เฮาต้องใจ๊หื้อมีประโยชน์ ก๋านใจ๊ออนไลน์ สมัยนี้มันต้องใจ๊ออนไลน์ เฮาก็ปลอดภัยในก๋านติดโรคติดภัยต่างๆ เพราะฉะนั้นแล้ว ทุกช่องทางเฮาสามารถสื่อสารหากั๋นได้ และละเอกละอ่อน หรือว่าคนหนุ่มคนสาวตี้ก่ำลังชมรายการ หรือว่าก่ำลังอยู่ต่างจังหวัด แต่บ่มีโอกาสได้มากราบตักแม่ บ่มีโอกาสได้มากราบเท้าแม่ อยู่ต่างจังหวัดไปทำงานกั๋นอยู่ติดกั๋น ก็บ่เป๋นหยัง เพียงแต่ว่าแม่เปิ้นรอแค่เสียง ขอเฮาได้ไปอู้ไปเอ่ย เปิ้นก็มีก๋ำลังอกก๋ำลังใจ๋แล้ว โอ้ย กึ๊ดเติงหาลูก กองหากะลูก เผื่อลูกโทรมาหานี่ โอ้ย มันเหมือนดังน้ำทิพย์มาชโลมใจ๋นี่ ศรัทธาญาติโยม มันม่วนอกม่วนใจ๋ นี่แหละเป๋นก๋ำลังใจ๋ เพราะฉะนั้นใผอยู่ตี้ต่างจังหวัด ทำงานอยู่หรือฟังรายการอยู่ ก็สามารถออนไลน์ได้ หรือว่าโทรศัพท์ไปอู้ไปเอ่ย จะไปป่อยเปิ้นอยู่บ้านบ่ดายคนเดียว เปิ้นนั่งเฝ้า นั่งก็เอามือเต้ากางเหก็ไปยืนนั่ง ต๋านี่ผ่อไปถนนปุ้น เมื่อใดลูกจะมา เมื่อใดลูกจะโทรศัพท์มา นี่ คนเฒ่ามันเป๋นอย่างอี้ เปิ้นขี้น้อยใจ๋ เปิ้นเป๋นคนขี้เหงา เพราะฉะนั้นบ่ดีตี้จะไปลืมเปิ้นเนาะ โทรศัพท์ไปอู้ไปเอ่ยหาเปิ้นหน่อยนึ่ง ตักตายเปิ้นหน่อยนึ่ง เฮาบ่จ๋ำเป๋นจะต้องว่า โอ้ย ต้องส่งตังค์หรือว่าต้องต่างๆ นานา อันนั้นมันส่วนประกอบตี้เฮาจะหื้อเปิ้น แต่ว่าเฮาหื้อก๋ำลังใจ๋เปิ้น เปิ้นหันเปิ้นได้ยินแล้ว ยังเป๋นในช่วงของเทศกาลของแม่ เฮาต้องฮัก และก็ดูแลแม่ตลอด 365 วันนี่ คือเป๋นวันป้อวันแม่ตังนั้น เพราะฉะนั้นเฮาบ่ดีลืมพระคุณของเปิ้นตึงสองคนเนาะ ศรัทธาญาติโยม หรือว่าละเอกละอ่อนตี้ก่ำลังอยู่บ้านหรือก่ำลังฮับฟังอยู่ในขณะนี้ ครับ แล้วก็เจ๊าวันนี้เฮาก็จะมาอู้กั๋นต๋ามตี้ตุ๊ปี้เคเปิ้นเกริ่นกั๋นว่า เฮาจะมาอู้กั๋นเรื่องแม่ เรื่องว่า กตัญญูกตเวทิตา นี่ มันเป๋นจาใด กตัญญูกตเวทิตา เดี๋ยวเฮาจะมาสาธยาย มาอู้มาเอ่ยกั๋นกับตุ๊ปี้เค เฮาจะมาท่องกั๋น และท้ายรายก๋านเฮาก็กับศรัทธาญาติโยม ได้มาอู้มาเอ่ย ได้มาตักตายกั๋น มันก็จะได้ผ่อนคลาย จะได้บ่เครียดกั๋นเนาะ ใผมีหยังก็มาอู้มาเอ่ย เป๋นก๋านหื้อก๋ำลังใจ๋กั๋น ตุ๊เจ้าก็ง่อมเนาะ ศรัทธาญาติโยม ตุ๊เจ้าง่อม ตุ๊เจ้าก็ง่อม ง่อมหยัง ง่อมหาศรัทธาญาติโยมโทรมาอู้มาเอ่ย มาตักมาตายกั๋น เนี่ยเป๋นก๋ำลังใจ๋ ตุ๊เจ้าก็จะหื้อก๋ำลังใจ๋ไปตังศรัทธาญาติโยมตี้ก่ำลังฟังอยู่ในขณะนี้ และก็ศรัทธาญาติโยมก็หื้อก๋ำลังใจ๋กับตุ๊เจ้าพระเณรตี้กู้ลูกกู้ต๋น ตี้เปิ้นมาจัดรายก๋านมาออกรายก๋านนี่ เปิ้นฮ้องว่าเป๋นเปินกั๋นในตางออนไลน์ นี่ มันก็สอนเรื่องของกตัญญูกตเวทิตา มันเป๋นอย่างใด ได้ยินเปิ้นอู้เปิ้นนี่กั๋นหลายอย่างหลายอัน แต่บาง เอกละอ่อนบางคนก็ยังแปลบ่ได้ มันหมายความว่าอย่างใด วันนี้เฮาจะเอามาสาธยายมาแก้กั๋น ความกตัญญูนี่ แต่เจ้าตุ๊ปี้เกยเปิ้นเกริ่นไปเนาะว่า ความกตัญญูนี่ เฮาเกิดเป๋นลูก เฮาเกิดเป๋นลูกของป้อของแม่ ทุกคนน่ะ มีป้อมีแม่อยู่แล้ว เพราะฉะนั้นแล้วเนี่ย เฮาจะลืมบุญคุณป้อแม่นี่บ่ได้เนาะ เยียะหื้อลืมบ่ได้ ก็เฮาต้องกึ๊ดเถิงว่าต๋อนเฮาตี้เกิดออกมานี่ เปิ้นลำบากยากเย็นขนาดไหน โอ้ย เปิ้นปาต๊อง อยู่ในต๊องละอ่อน หรือว่าตั๋วเฮาเนี่ย อยู่ในต๊องป้อแม่เนี่ย 9 เดือนนี่ 9 เดือนแล้วกึ๊ดผ่อเต๊อะ ขนาดตั๋วเฮาคนเดียวโอนๆ หน่อยนี่ยังเตียวอุอะอึอะแบบเตียวบ่สะดวกสบาย แล้วคนตี้ปาต๊องมาเนี่ย โอ้ย อันนี้ตุ๊ปี้ก็บ่ได้ต๊องเนาะ แต่ว่าหันเปิ้นต๊องแล้ว โอ้ย เป๋นดีเอ็นดู ก่อนตุ๊ปี้ต๊องได้ก็ถ้าจะฮู้ความฮู้สึกอยู่ แต่นี่ขนาดบ่ได้ต๊องนะ บ่ได้ต๊องก็เลยว่า ทะนุถนอมอ่อมเปาะอ่อมปอยเนาะ ก็ โอ้ โก๋ลูกจะเจ็บ โก๋ลูกจะไหม้ เอามือลูบต๊องหั้นนะ เอามือลูบต๊อง โอ้ย ลูกเอ้ย ลูกเอ้ย ขนาดบ่หันหน้าหันต๋าเนี่ย ความฮักของป้อของแม่ก็เกิดขึ้นแล้ว แค่เฮาเข้าไปอยู่ในต๊องแล้วเนี่ย เปิ้นจะกิ๋นอะหยังกา จะหยัง เปิ้นต้องเลิก ต้องกิ๋น ต้องของตี้ว่าบ่ อันไหนตี้มันไปแสลงกับลูกในต๊อง เปิ้นก็บ่กล้ากิ๋น บ่กล้าตี้จะอดเอา กิ๋นกับของตี้มันจ๋ำเป๋น กิ๋นของตี้มันบำรุงร่างก๋ายของละอ่อนตี้อยู่ในต๊อง ไปไหนมาไหนก็บ่สะดวกสบาย จะหลับลุก จะนั่งจะนอน โอ้ย ธัมโมสังโฆ อันนี้หันเปิ้นต๊องกั๋น แล้วก็เปิ้นไป ตุ๊ก็ไปสังเกตผ่อนะ โอ้ เป๋นอย่างอี้เนาะ คนต๊อง ใหญ่ออก ใหญ่ออก นี่ขนาดเฮาโอนเต้าอี้ เฮายังอึดอัดจะต๋ายนี่ ก่อนไปหันคนต๊องก็กึ๊ดผ่อเต๊อะ แต่วันสองวัน 9 เดือน กว่าจะออกมาเป๋นผู้เป๋นคนได้ พอออกมาเป๋นผู้เป๋นคนได้ ก็จะต้องมาเลี้ยงเฮาตั้งแต่ตั๋วน้อย ตั้งแต่มึนต๋ามา ยังบ่ฮู้ประสีประสาหยังสักอย่าง ก็ได้ใผ ได้ป้อได้แม่นี่แหละ ตี้อ่อมเปาะอ่อมป๋อย เลี้ยง ใค่ได้หยัง อยากกิ๋นอะหยัง อันไหนดี อันไหนลำ อันไหนตี้บำรุงร่างก๋าย กำใดดี กำใดตี้มันเป๋นมงคลนี่ เปิ้นจะสอนเฮา เปิ้นจะบอกเฮามาตั้งแต่เฮาโตแบเบาะออกมา เกิดออกมาเนี่ย ศรัทธาญาติโยมตังหลาย ความเป๋นมาเป๋นไป ว่าเยียะหื้อเฮาจะต้องมากตัญญูกตเวทิตาเปิ้น เฮา ความกตัญญูของเฮานี่ ในเมื่อเปิ้นเลี้ยงเฮามาจ๋นป่านนี้แล้ว แล้วเฮาจะลืมเปิ้นกา จะละเปิ้นกา เนี่ย เถิงได้เอาหัวข้ออย่างอี้มาอู้มาเกริ่น มาเตือนหื้อศรัทธาญาติโยม หรือว่าละเอกละอ่อนตี้ก่ำลังบ่ได้ไปโฮงเฮียน เฮียนออนไลน์อยู่ก็จะได้ฟัง จะได้เข้าใจ๋อย่างถ่องแท้แหมกำนึ่ง ญาติโยมศรัทธาท่านผู้ฟังอันเป็นที่รักทุกคนทุกท่าน โยมพ่อโยมแม่ พี่น้องศรัทธาต้านตังหลาย ก็ได้อู้เอิ้นไปในเบื้องต้นว่าความกตัญญูเป๋นเครื่องหมายของคนดี นิมิตตัง สาธุรูปานัง กตัญญูกตเวที แปลว่าคนดีย่อมจะมีความกตัญญู ใผตี้มีความกตัญญูนี้อยู่ไหนก็บ่อับบ่จ๋น บ่คนบ่แค้น เป๋นคนกตัญญู มุมานะในก๋านจะบำเพ็ญ ในก๋านจะตอบแทน ญาติโยมศรัทธาตังหลาย ครูบาอาจ๋ารย์เปิ้นได้ชี้แจงแถลงเรื่องของความกตัญญูไว้อยู่สี่ระดับ หมายความว่าความกตัญญูเนี่ยญาติโยม มีอยู่สี่ระดับด้วยกั๋น กตัญญูคือรู้ ระลึก และนึกถึง เฮาฮู้ ระลึก และนึกถึง นะ มีสี่ประก๋าน สี่ระดับด้วยกั๋น ประก๋านที่หนึ่ง นึกถึงความรักที่ท่านเคยมี ประก๋านที่สอง นึกถึงความดีที่ท่านเคยกระทำ ประก๋านตี้สาม นึกเถิงคุณธรรมตี้ต้านบำเพ็ญ ประก๋านตี้สี่ นึกเถิงความร่มเย็นตี้ต้านมีหื้อเฮา ดังนั้นอู้ง่ายๆ ว่า กตัญญูมีสี่ฮู้ สี่ประก๋าน สี่นึก นึกเถิงความรักตี้ต้านเคยมี นึกเถิงความดีตี้ต้านเคยกระทำ นึกเถิงคุณธรรมตี้ต้านบำเพ็ญ นึกเถิงความร่มเย็นตี้ต้านมอบหื้อแก่เฮา สี่ระดับ สี่ประก๋านนี้ วันนี้เฮาจะชี้แจงเป๋นข้อๆ เบื้องต้นเนาะ มาประก๋านแรก นึกเถิงความรักตี้ต้านเคยมีนี่ ญาติโยม แน่นอนอยู่แล้วว่าผู้เป๋นพ่อเป๋นแม่ ครับ หรือครูบาอาจ๋ารย์ หรือผู้ใหญ่ หรือใผก็ต๋าม อันนี้ตี้อู้ความกตัญญูไม่จ๋ำเพาะเฉพาะพ่อแม่นะ ครับ อู้ไปเถิงครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรพระสงฆ์องค์ต้าน และญาติผู้ใหญ่ ผู้สูงวัยสูงอายุ ผู้อาวุโส ทุกสิ่งทุกประก๋านตี้ควรค่าแก่ก๋านเคารพนับถือ ดังนั้น นึ่ง นึกเถิงความฮักตี้ต้านเคยมี ป้อแม่ครูบาอาจ๋ารย์ ญาติผู้ใหญ่ผู้หลัก ลูกต่อหลาน ต่อเหลน ต่อหลิน ต่อโหลน มีความฮักต่อลูกศิษย์ นี่ครูบาอาจ๋ารย์มีความฮักต่อลูกศิษย์ ปู่ย่าตายายก็มีความฮักต่อหลานเหลนโหลนหลิน ครับ เจ้าหมู่เจ้าฝูงเอง สหธรรมมิตร หรือว่ากัลยาณมิตรเนี่ย เพื่อนฝูงก็มีความฮักต่อเปื้อนฝูงตวยกั๋น หมู่เดียวกั๋น จะหมู่รุ่นราวคราวเดียวกั๋น แต่ฮักล้ำไป อย่างตี้ข่าวออกมา ละอ่อนวัยรุ่น เอามีดไปแตงกั๋นต๋าย คำตี้ก็บ่ใจ้หลาย ก็บ่ใจ้หลาย อันนี้อย่าหาทำเด็ดขาด อันนั้น โยม ครับ แต่ละอันแต่ละอย่างบ่งบอกเถิงความรัก ต่อไปนึกเถิงความดีตี้ต้านเคยกระทำ แน่นอนอยู่แล้วว่าคนเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ เป๋นผู้หลักผู้ใหญ่พระสงฆ์องค์เณร หรือว่าเป๋นญาติผู้ใหญ่พระเถระ หรือว่าผู้อาวุโส คนเฒ่าคนแก่ ปราชญ์ราชบัณฑิตในชุมชน ในวัด ในประเทศ ในบ้านเนี่ย ล้วนแล้วแต่จะมีคุณความดีตี้ทำเป๋นประจักษ์อยู่แล้ว ครับ เฮาก็คงจะหันอยู่แล้วว่าความดีตี้เปิ้นกระทำนี่มีหยังพ่อง ครับ นี่คือหื้อนึกเถิงความดีตี้ต้านเคยกระทำ สาม นึกเถิงคุณธรรมตี้ต้านได้บำเพ็ญ นึกเถิงคุณธรรมหมายความว่า ศีล สมาธิ ปัญญา หรือกิริยามารยาท ครับ รวมเถิงก๋านอู้ก๋านจ๋า ทุกสิ่งทุกอย่างตี้เปิ้นทำดีหื้อเฮาหันเนี่ย ทำถูกหื้อลูก ทำถูกหื้อหลาน ประสานความดีหื้อครอบครัว หรือประสานความดีหื้อญาติปี้น้อง หื้อคนทั่วไปหันน่ะ นี่คือคุณธรรม คุณธรรมตี้เฮาจะหันจากเปิ้นได้จาใด นึ่ง หันว่าเปิ้นมีความอดทน ครับ อดทนต่อก๋านโดนเล่าขวัญ อดทนต่อฝนฟ้า กาเวลาไปปลูกข้าวก๋างตงก๋างนา อดทน สิ่งตี้อดทนมากไปกว่านั้น คือผู้เป๋นแม่ ครับ อดทนอุ้มละอ่อนน้อยอะ อยู่ในต๊อง 9 เดือน 10 เดือน ป้อก็อดทนบ่น้อยไปกว่าแม่ เวลาหันแม่มานอะ เวลาหันเปิ้นเจ็บต๊อง โอ๊ย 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 ป้อก็ใจ๋บ่ดีอะ ไปเป่าไฟ ไปเอาหั้นเอานี่มาหื้อแม่กิ๋น ปรนนิบัติปัดถู นี่คือคุณธรรมตี้ต้านเคยมี คุณธรรมตี้ต้านเคยบำเพ็ญ ข้อสี่ ให้เรานึกถึงความร่มเย็นที่ท่านมีให้แก่เรา ครับ นี่ความฮ่มเย็นเนี่ย เป๋นน้ำติ๊บชโลมใจ๋ตี้สุดของลูกเต้าเหล่าหลานและลูกศิษย์ ถามว่าความร่มเย็นเกิดจากจาใด เวลาเปิ้นเป๋นป้อคนแม่คน เวลาเปิ้นมีลูกศิษย์ลูกหา เวลาตุ๊เจ้าพระเณรมีลูกศิษย์ลูกหาละเอ็กละอ่อนเยาวชน เวลาใผก็ต๋ามตี้เป๋นเจ้าคนนายคนและมีคนฮัก หื้อนึกเถิงความร่มเย็น แน่นอนอยู่แล้วว่าเปิ้นจะปกครองด้วยคุณธรรม ครับ เปิ้นจะใส่ใจ๋ เปิ้นจะมีกำอู้กำจ๋า อู้อ่อนน้อม เปิ้นจะอู้เอาอกเอาใจ๋ บ่เกรี้ยวกราด บ่ฟาดงวงฟาดงาใส่ บ่อู้คิงฮาบ่าไอ่ อี่มึงกูไป หยังต่างๆ เหล่านี้ นี่คือความร่มเย็น ใจ๋เย็นตี้สุดแล้ว เวลาเจอคน เจอลูกเต้าเหล่าหลาน หรือคนตี้อยู่ตวยเนี่ย เป๋นคนฮ้อน เป๋นคนใจ๋ฮ้อน ปอแม่เนี่ย หรือว่าครูบาอาจ๋ารย์เนี่ย เปิ้นจะใจ๊ความฮ่มเย็นดับไฟนั้นเลย ดังนั้นนี่คือให้นึกถึงความร่มเย็น รวมๆ แล้ว แปลว่ากตัญญูรู้คุณ ให้รู้ให้นึกสี่ระดับ นึกถึงความรักที่ท่านเคยมี นึกถึงความดีที่ท่านกระทำ นึกถึงคุณธรรมที่ท่านบำเพ็ญ และนึกถึงความร่มเย็นให้ท่านมีให้แก่เรา นะครับ ใช่ครับ เนี่ย ก๋านตี้เฮาระลึกนึกถึงความกตัญญูกตเวทิตาธรรม หรือว่ากตัญญูกตเวทิตานี่นะ ศรัทธาญาติโยมตังหลาย ละเอกละอ่อน เกยตี้ไปเฮนหนังสือก็จะมีครูพระตี้เข้าไปสอน ไปบอก ไปแนะนำ เปิ้นก็อยู่ในโหมดของศีลธรรมจริยธรรม ตี้ไปแนะนำ บ่ว่าตุ๊เจ้าพระเณรรูปใดต๋นใดตี้เปิ้นไปสอน เปิ้นจะเน้นความกตัญญูกตเวทิตา หื้อฮู้จักคุณของคน ฮู้จักคุณของป้อแม่ ความกตัญญูก็คือฮู้จักบุญคุณของป้อแม่ กตเวทิตาก็คือในขณะตี้เฮาได้ลงมือทำในก๋านตี้ทำ ทำหื้อเปิ้นฮู้ ทำหื้อป้อแม่เปิ้นฮู้เปิ้นหัน บ่ใจ้ว่า โอ๊ย ฮักแม่ก็ไปกึ๊ไปกอดไปหอมอยู่หั้น มันก็บ่ใจ้ อันนั้นคือความกตัญญูตี้เฮาจะทำหื้อเปิ้นหันก็คือ เฮาต้องปฏิบัติโตหื้อเป๋นละอ่อนตี้ดี กำสอนของป้อแม่ครูบาอาจ๋ารย์ นี่ ก่อนเฮาทำโตดีปฏิบัติดีเนี่ย อย่างใดก็คือ เปิ้นฮ้องว่าแสดงความกตัญญู หื้อเปิ้นฮู้เปิ้นหัน หื้อป้อแม่ได้ฮู้ได้หัน ป้อแม่เปิ้นก็ภูมิอกภูมิใจ๋ว่า เออ ลูกเป๋นคนตี้ตั้งใจ๋เฮน ตั้งใจ๋ตี้จะดูแลป้อแม่ยามแก่เฒ่าได้ เปิ้นก็สามารถตี้จะอาศัยว่า ยามแก่เฒ่าเนี่ย เฮาสามารถตี้จะเลี้ยงดูปูเสื่อเปิ้นได้ ยามตี้เปิ้นแก่ชราลงไป คนเฮาสังเกตบ่ แต่ศรัทธาญาติโยมตังหลาย หรือว่าละเอกละอ่อนตี้ก่ำลังฟังอยู่ เปรียบเสมือนว่าต๋อนเนี่ย ป้อแม่เลี้ยงเฮาต๋อนเนี่ย ประคับประคองเฮามาตั้งแต่อ่อนแต่ออก โอ๊ย กำดีกำดี ของดีๆ อะหยังก็เอามาหื้อลูกหื้อหลาน ลูกบ่เกยผิดในสายต๋าแม่ ลูกเสมอ แต่พอแก่โตมาปุ๊บ ป้อแม่ก็อาสาอาศัยตี้จะหื้อลูกหลานเลี้ยงดูยามเปิ้นแก่เฒ่า ยามป้อแม่เปิ้นแก่เฒ่าไปแล้ว ไปไหนบ่ลุก ไปไหนบ่ได้ 70 80 ก็ไปก๋องกกก๋องก๊วยอยู่ตี้บ้านตี้จอง นี่แหละเป๋นช่วงของตี้ว่าละอ่อนต้องดูแลเปิ้นในบั้นปลายชีวิต เพราะว่าคนเฒ่าเนี่ย เวลาเปิ้นเฒ่าไปเฒ่าไปก็ก๋ายเป๋นละอ่อนเนี่ย เตื้อนึ่ง ยื้อก๋ายเป๋นละอ่อน เปิ้นจ้วยเหลือตั๋วเก่าบ่ได้ เหมือนเฮาต๋อนเป๋นละอ่อนเหมือนกั๋น เฮาจ้วยเหลือบ่ได้ ป้อแม่ก็ประคับประคอง แต่ว่าต๋อนนี้เฮาใหญ่มาแล้ว เฮาทำงานแล้ว เฮามีครอบครัวแล้ว บางคนมีครอบครัวก็ลืมป้อลืมแม่ไป อันนี้บ่ดีทำ บ่ดีเยียะนะ ศรัทธาญาติโยม หรือว่าละเอกละอ่อนตี้ฟังอยู่ เฮาต้องระลึกนึกถึงว่าป้อแม่เลี้ยงดูเฮามาขนาดไหน และยามแก่เฒ่าเปิ้นก็อาศัยเฮานี่แหละตี้เปิ้นกิ๋น ต๋อนละอ่อนป้อแม่นี่ป้อนข้าวป้อนนมป้อนป๋ามาหื้อ หื้ออันเฮากิ๋นกั๋น เฮายังกิ๋นบ่จ่าง แต่เปิ้นแก่โตมาเปิ้นกิ๋นบ่ได้ เฮาก็ต้องป้อนข้าวป้อนน้ำป้อนป๋าหื้อเปิ้น นี่แหละเป๋นก๋านตอบแทนแสดงความกตัญญู ท่านเป็นผู้สร้างส่ง ครับ สี่ ท่านเป็นผู้เสริม และห้า ท่านเป็นอาจารย์ ผู้หลักผู้ใหญ่ผู้อาวุโสเนี่ย มันมีเป็นผู้สถาปนาโลกทั้งหมดเลย เอามาดูข้อแรก ญาติโยมตังหลายมาจ้วยกั๋น ข้อหนึ่ง มันบอกว่าเป็นผู้สร้าง แน่นอนอยู่แล้ว ป้อแม่สร้างชีวิต ใจ้ครับ สร้างเลือด สร้างเนื้อ สร้างจีวิตจิตใจ๋ลูกมา แน่นอนอยู่แล้ว ครูบาอาจ๋ารย์สร้างความรู้ สร้างประสบก๋ารณ์ วิชาติดตั๋วลูกศิษย์ ครับ แน่นอนอยู่แล้ว พระสงฆ์สร้างคุณธรรม สร้างศีลธรรม สร้างเสนาสนสถาน สร้างทุกสิ่งทุกอย่างหื้อเกิดในพระพุทธศาสนา และเกิดพระธรรมคำสอน หื้อเข้าไปสู่จิตใจ๋ของบรรดาพุทธศาสนิกชนตังหลาย เยาวชนสร้างรากฐานก๋านศึกษา สร้างรากฐานคุณงามความดี เปื้อตี้จะประคองไปใจ๊จีวิตในอนาคต นี่ตังหลายคือแต่ละอย่างแต่ละหน้าตี้น่ะ ล้วนแล้วแต่เป๋นผู้สร้างนะ ตุ๊แดง ล้วนแล้วแต่เป๋นผู้สร้างทั้งหมดเลยนะครับ เพราะฉะนั้นแล้ว นี่คือท่านเป๋นผู้สร้าง ต่อไปสอง สร้างแล้วต้องสอน เมื่อสร้างมาแล้วเนี่ย จะต้องเป๋นคนสอน สอนจาใด ป้อแม่สอนทักษะจีวิตในก๋านใจ๊จีวิตในสังคมหื้อลูก ครับ ครูในโรงเรียนก็สอนหื้อมีความฮู้ สอนหื้อเป๋นเด็กดี เป๋นนักเรียนตี้ดี เป๋นคนดีของสังคม ประเทศชาติ ศาสนาต่อไป ปู่ย่าตายายก็สอนหื้อลูกเต้าเหล่าหลานเนี่ยเป๋นคนดี ครับ เป๋นคนตี้บ่ไปคดโกงขโมยใผ สังคมสอนหื้อประชาชน หื้อใจ๊จีวิตในก๋านปรับตั๋วเข้ากับสังคม บ่ว่าสังคมจะเปลี่ยนแปลงไปจาใด ทั้งหมดทั้งมวล เป๋นก๋านสอน นี่คือสถาปนาในก๋านสอน ครับ ต่อไป หนึ่ง สร้าง สอง สอน สาม ส่ง บ่ใจ้ส่งหื้อไปจาใด ส่งหื้อลูกได้เรียนหนังสือ ใจ้ครับ ส่งหื้อลูกได้เป๋นเจ้าคุณนายคน ส่งหื้อลูกได้เดินตางไปในตางตี้ดี ใจ้ครับ ครูบาอาจ๋ารย์ก็ส่งหื้อลูกศิษย์ลูกหาได้ดี มีความฮู้ประสบก๋ารณ์ได้ดี มีหน้าตี้ก๋านงานตี้ดี พระสงฆ์ก็ส่งหื้อกับญาติโยมได้เป๋นคนดีมีศีลธรรมอะ ส่งหื้อญาติโยมได้เข้าวัดเข้าวา เป๋นคนดีมีเกราะป้องกั๋น คือคุณความดี บาปบุญคุณโทษ ต่างๆ นานา นี่คือส่ง ต่อไปข้อตี้สี่ ท่านเป๋นผู้เสริม เสริมนี่หมายความว่า เสริมหื้อมีความฮู้เยอะๆ ยิ่งๆ ขึ้นไป ป้อแม่เฮาถามว่าเสริมหยัง เสริมหื้อลูกฮู้จักก๋านป้องกั๋น เกราะป้องกั๋นภัยสังคม ฟังเน่อ หลีกเลี่ยงเน่อ จะไปคบก้าสมาคม จะไปก้ายุกก้ายา กิ๋นเหล้าเมายา ครูก็เสริมหื้อลูกศิษย์ลูกหาได้ดี ได้ดี มีความฮู้ เป๋นเจ้าคนนายคนต่างๆ นานา สุดท้ายประก๋านตี้ห้า ท่านทั้งหลายเป๋นผู้เสีย ครับ เสียสละ ญาติโยม เสียสละ ป้อแม่เสียสละตี้สุดแล้ว ป้อแม่นี่บ่มีใผปานแล้ว เสียสละหมายความว่าเปิ้นเสียสละตั้งแต่เฮาอยู่ในต๊องอะ เสียสละแฮง เสียสละเลือดเนื้อเจื้อไข ป้อแม่ก็เสียสละนามสกุลหื้อเฮาได้ใจ๊อะ ครับ ครูบาอาจ๋ารย์ก็เสียสละความฮู้ตี้เปิ้นมี เก็บมาชั่วชีวิต มอบหื้อลูกศิษย์ มอบหื้อลูกหา มอบหื้อคนทั่วไป สั่งสอนทุกสิ่งทุกอย่าง พระสงฆ์เองเป๋นผู้เสียสละในก๋านสร้างวัดสร้างวา ปัดกวาดเช็ดถู และทำตามกฎระเบียบของสงฆ์ และกิจวัตรของสงฆ์ ตึงหมดตึงมวลเนี่ย หนึ่ง สถาปนานะ หนึ่ง สร้าง สอน ส่ง เสริม เสีย ห้าประก๋านเนี่ย ญาติโยมศรัทธา นั้นกึ๊ดไปตวยเวลาอาตมาภาพเขาอู้ แต่ละอย่าง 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 แต่ละข้อนี่ มันแต๊กาว่ามันแต๊ นี่ห้าประก๋าน ญาติโยม นี่แหละศรัทธาญาติโยมตังหลาย ก๋านตี้เฮามีความกตัญญูกตเวทิตา ใผก็ต๋ามตี้ว่าดูแลป้อแม่ เลี้ยงดูป้อแม่นะ ไปจ๋นแก่จ๋นเฒ่า บ่มีวันตกอับ เจอได้เลยศรัทธาญาติโยม คืออย่างน้อยเนี่ย เฮาได้บูชาป้อแม่ ได้บูชาพระในบ้านของเฮา บ่ว่าจะไปทำมาหากิ๋น จะไปหยัง กิจก๋านต่างๆ นานา มันจะมีความเจริญรุ่งเรือง เพราะว่าเฮาบ่ลืมบุญคุณ บ่ลืมคุณของเปิ้น ตี้เปิ้นเลี้ยงดูเฮามา เพราะฉะนั้นแล้วเนี่ย เฮาได้หยิบยกเอาเรื่องของก๋านตี้ว่าความกตัญญู กตัญญูอย่างเดียวบ่ได้ เฮาต้องกตเวทิตาโดยก๋านทำหื้อเปิ้นหัน แล้วก็แสดงหื้อเปิ้นฮู้ว่า เออ เฮาดูแลเปิ้น เพราะอย่างน้อยคนเฒ่าอย่างตี้ว่านี่แหละ คือคนเฒ่าเนี่ยเปิ้นขี้น้อยใจ๋ ละเปิ้น เออ ไปเยียะก๋านก่อนเน่อ ไป แล้วก็ละเปิ้นอยู่กับบ้าน ปกงกอยู่คนเดียว ฟังกับวิทยุ งอมก็งอม คือเติงต๋านี่ผ่อกับหนตาง เมื่อใดลูกจะปิ๊กมา เออ ปิ๊กมาบ่ได้ก็กองหา เป๋นคนเฒ่ากองหา เนี่ย อย่างน้อยเนี่ย ก๋านตี้เฮาแสดงหื้อเปิ้นฮู้เปิ้นหันว่าเฮายังโฮ่งยังฮัก ยังโฮ่งยังฮักเปิ้นอยู่ เฮาก็แสดงโดยก๋านโทรศัพท์มาอู้มาเอ่ย ซื้ออันนั้นฝากมา ซื้ออันนี้ฝากมา หรือเอาตี้เฮาสะดวก อย่างน้อยก๋ำลังใจ๋จากป้อแม่ เปิ้นก็จะคล้ายๆ ว่าต่อจีวิตเปิ้นมาแหม ลองเฮามาเมินเฉยกับเปิ้น คนเฒ่าคนแก่ เปิ้นจะงอมละ จะกองหาละ แล้วทีนี้ก็กึ๊ดหนัก เนี่ย เพราะฉะนั้นแล้ว ตุ๊ปี้ถึงได้บอกว่า คนเฒ่าเมื่อแก่โตมาก็กลับก๋ายไปเป๋นละอ่อน เหมือนละอ่อน เพราะว่าเปิ้นลดน้อยถอยลงไป ถอยลงไป เป๋นไม้ใก้ฝั่ง เฮาก็ต้องคอยดูแลประคับประคอง ประคับประคองเปิ้นเหมือนตี้ว่าเปิ้นได้ดูแลเลี้ยงดูอุ้มเฮาต๋อนน้อย เวลาจะไปไหนก็อุ้มไป ปะไป หนักก็หนัก ลูกเอาใส่บ่าใส่เอวไป กีบเอวไป เนี่ย เปิ้นก็ฮัก เปิ้นก็เอ็นดู เพราะต๋อนนั้นเฮาบ่สามารถตี้จะจ้วยเหลือตั๋วเก่าได้ เปิ้นฮัก ความฮัก ความเอ็นดูของเปิ้น แล้วพอแก่โตมาปุ๊บ เฮาปีกก้าขาแข็งแล้ว แล้วเฮาจะมาลืมป้อลืมแม่ อย่างตี้เป๋นข่าวอย่างหั้นตึงวันเนี่ย โอ้ย บางคนก็ฆ่าป้อฆ่าแม่ บางคนก็ลืมป้อลืมแม่ เอาป้อแม่ไปป่อย อย่างเหมือนข่าวบ่กี่วัน ลูกป้อแม่ตึงครอบครัวติดโควิด แต่ทีนี้ พอเปิ้นในบ่มีเตง เตงบ่ว่าง พอหมอพอหยังไป ป้อกับแม่บอกว่าใด บอก เอาลูกผมไปก่อน ผมอยู่นี่บ่เป๋นหยัง แม่อยู่นี่บ่เป๋นหยัง เอาลูกเจ้าไป แสดงหื้อฮู้ว่า ถึงจะเป๋นอะหยังอย่างใด จะเป๋นจะต๋ายอย่างใด ลูกสำคัญกว่าแม่ เพราะฉะนั้นเฮาบ่ดีลืม บ่ดีละ บ่ดีไปรังเกียจเปิ้น บางคนนี่ พอใหญ่มาหน่อยเนี่ย โอ้ย ได้ดีมีฮาง ได้ดีมีตังค์มาแล้ว เออ พอหันป้อแม่ตุ๊กข์ยากอยู่ตังบ้าน ทีนี้บ่ใค่ฮู้จัก บางทีเปิ้นฝูง ใค่ไปแอ่วไปหยัง บ่อยากแนะนำหื้อเปิ้นฮู้จักป้อแม่ อี้ก็มีนะ ศรัทธาญาติโยม เนี่ย อันเนี้ยเป๋น เปิ้นฮ้องว่าหม้อนรกใหญ่ บ่สมควรตี้จะเยียะจะทำอย่างใด เปิ้นก็เป๋นป้อเป๋นแม่เฮา แต่ป้อแม่นี่ ลูกจะชั่วจะดี บ่ว่าจะเป๋นอย่างใด ง่อยเป้เสขากา พิกงพิการอย่างใดก็ต๋าม แต่ป้อแม่ก็ยังฮัก ยังเลี้ยง เพราะฉะนั้นแล้ว ความกตัญญูกตเวทิตา เฮาต้องติดตั๋วเฮาอยู่ตลอดเวลา เฮาต้องนึก นึกถึงอยู่ตลอดเวลา เฮาใหญ่มาได้ตึงวัน เพราะใผ เพราะป้อแม่ เป๋นแบบอย่างและจี้ตางนำตางและหื้อโอกาส หื้อกู้สิ่งกู้อย่างกับเฮา จ๋นเฮาได้เติบใหญ่ปีกกล้าขาแข็งมาอย่างตึงวันนี้ ใจ้ ตะเจ๊าวันนี้นางผ่อข่าว หันป้อเอาปืนยิงเมียยิงลูกต๋ายหมดอะ อ๋อ แล้วก็ อันนั้น อันนั้น นักข่าวไปถาม นักข่าวไปถามว่า อ๋อ คุณยิงลูกทำไม ผมไม่รู้ว่าเขาเป็นลูก ใช่ปะ อันนั้นเปิ้นนั้น ยาบ้า เออ เมายาบ้า นั้น เปิ้นแต่งไว้ในเฟซบุ๊ก ครับ ข่าวจ้อยบ่าเก่าล้านนา มาเดี๋ยวนี้เฮาบ่ใค่ได้ฟังละ บ่ใค่ได้ยินกั๋น หายากนะ หายากแล้ว คนเฒ่าคนแก่ก็บ่ค่อยจะนี่ เพราะว่าส่วนมากจะหันเป๋นหมู่จ่างปี่จ่างซอ ใจ้ครับ เปิ้นจ้อยเปิ้นซอกั๋น เพราะว่าคนรุ่นใหม่เนี่ย มันไปตางเกมตางหยังนัก บ่ใค่สนใจ๋ บ่ใค่สนใจ๋ตี้จะเฮียนจะหำเอาของบ่าเก่าของอย่างอี้ฮักษาไว้ ครับ ใผตี้ว่าวัยรุ่นหรือละอ่อนตี้หุมอย่างอี้นะ สนับสนุนเน่อ ศรัทธาญาติโยม ครับ เดี๋ยวมันจะหายไปเห ถูก คนเฒ่าคนแก่เปิ้นไปแอ่วหากั๋นเนี่ย ครับ เปิ้นจ้อยเปิ้นซอไปหากั๋น กั๋นเน่อ แม่นแล้ว เปิ้นจ้อยเปิ้นซอเป๋นดีหมดนี่นะ ครับ อันนี้คนเฒ่าคนแก่เปิ้นเล่าฟัง ถูกต้อง ตุ๊ปี้ก็ได้ไปหันในหนังในหยัง สมัยก่อนน่ะ ผ่อแล้วมันม่วนน่ะ กึ๊ดเถิงบรรยากาศแต่ก่อนเนาะ กึ๊ดเถิงบรรยากาศ ครับ วันนี้ก็เลยจะเอาข่าวจ้อยซอเนี่ยมาจ้อยหื้อกับบรรดาญาติโยมคนเฒ่าท่านผู้ฟังได้ยินได้ฟังกั๋น แม่นว่าผิดพลาดประก๋านใด เสียงบ่ปอดัง ฟังบ่ปอม่วนสนอ เจาะหู ก็ขอสุมาอภัยเน่อญาติโยมเน่อ จ้อยม่วนๆ นะ คนเฒ่าคนแก่เปิ้นตั้งอกตั้งใจ๋ฟัง ได้เลย ก็เดี๋ยวจะเอา นะ จะเอาคนเกิ่งกับตุ๊แดง เออ บ่เอาเตอ พอยังบ่ได้ ญาติโยมตั้งใจ๋ฟัง ฟังแล้วจะไปไห้เน่อญาติโยมเน่อ เพราะว่าไห้นี่เสียดายวิทยุ เสียดายหูตี้ได้เปิด นี่บ่ใจ้นะ อ้าว ตั้งใจ๋ฟังญาติโยมเน่อ ยอหักฟักแก๋ง ก็ว่าตะแหวงแสลงลูกเต้า ต้องอดต้องทน ลางหนลูกเจ้า แข้งขาเข้าเอา ตี้ต้องเจ็บต้องอยู่ห้องต้องทน ลางเตื้อก็กัดติดขัดหลายหน ลูกแม่สุขสนตกตวยกั๋นสัมพันธ์ จิตใก้ 9 เดือนผ่านไปค่อยคบ ลูกเกิดออกมา มาต๋าสุขสบ ยามปบหน้าเจ้าจื้นสวง เบ่งลมสุดปิด จีวิตบ่ห่วง ความเจ็บตึงปวงไหลตวงแม่ข้า บุญคุณยิ่งใหญ่เหนือใดในลา ก็เกิดลูกมาฟูมฟัก น้ำเลือดน้ำนมผสมความฮัก เก็บกักหื้อเจ้าดูดดม ของฮ้อนของเผ็ด ลาบเด็ดของขม กั๋วบ่ถูกลมลงนมลูกเต้า แม่ต้องอดทนดิ้นรน ผ่อเฝ้า ยอมน้อมฮับเอาความตุ๊กข์ ลางเตื้อเป๋นหมอเคลียร์คลอสูนสุข ปลุกลุกยามเจ๊าเมื่อยมา ลางเตื้อเป๋นแบงค์ เติมแท่งบุตตาหา ยามตี้เจ้ามาแป๋งต๋าละห้อย ลางเตื้อเป๋นครูเข้าจู๋เกวก้อย ยามเจ้าลักลอยถอยก๋าน แม่คอยอุ้มชูเลี้ยงดูบ่ค้าน เลี้ยงมาแต่เก๊าตี๋นเต้า เจ้าเลิศลอยรุ่งเรืองปายหน้า หวังเจ้าเติบใหญ่อยู่ในโลกหล้า โลดแล่นโสภาครบพร้อม นำพวงมาลัยด้วยใจ๋นอบน้อม แป๋งจิตเจตต้อมนำมา ธูปเตียนดอกไม้ มาทูบุปผา จัดแจ๋งแต่งดาสุมาแม่เจ้า หากได้ล่วงเกิน เพลิดเพลินหูข้าว ยะหื้อแม่เฮาหมองหมาง หื้อแม่อภัย อย่าได้เขินค้าง ต๋ามตี้เอ่ยอ้างกำป ฮู้ว่าแม่ฮัก บ่จักท้อถอน ตักแม่เกยนอน ขอสอนกราบไหว้ อโหสิกรรมหากทำต๋ามต๋าย หื้อแม่อภัยยามนี้ ลูกเต้าตังหลายจะไปหลีกลี้มากั๋นตี้นี้เพลา ม่อนขอน้อมนบเคารพไหว้สา ขอแม่เจ้า อายุยืนยาวหมื่นปาย โคละแม่นั้นยิ่งใหญ่ เปรียบได้เป๋นตุ๊เป๋นพระ ลูกจะตอบสายมารดา ขอเตวดาฮักษาแม่เจ้า เป๋นเก๊าเป๋นเงา หื้อลูกหลานแลนายเฮย เป๋นเก๊าเป๋นเงา หื้อลูกหลานแลนายเฮย สาธุ ตุ๊แดงไห้ซิกซิกซิกนะ เจ็ดน้ำต๋าบ่ตัน เสียดายก๋านเตศน์กะ อันนี้เป๋นค่าวก้อย ค่าวก้อม ค่าวจ้อยซอ ตี้ครูบาอาจ๋ารย์เปิ้นได้ก้อนไก่ไว้ ดังนั้น บ่มนต์บ่ดัง ครูบาอาจ๋ารย์และญาติโยมศรัทธาตวยเน่อ สำหรับพ่อครูแม่ครูตี้ฟังอยู่ก็มีนะ ก็สามารถตี้จะมาอู้มาเอ่ยมา ครับ มาไอ้ลองข่าวมา ไอ้เปิ้นฮ้องว่า มาจ้อยหื้อฟัง มาจ้อยหื้อฟังก็ได้เน่อ จะได้เป๋นแบบอย่างเนี่ย เฮาอนุรักษ์เอาไว้ในช่วงเปิดสายไมค์ หื้อศรัทธาญาติโยมเนี่ย ก็สามารถตี้ว่าป้อครูแม่ครูตี้เปิ้นจ้อยเปิ้นซออยู่ ก็สามารถตี้จะเอามาแบ่งปั๋นมาเผยแผ่ เอามาอู้มาเอ่ย หรือว่ามาจ้อยหื้อฟังกั๋น นี่แหละ อันนี้ก็ตุ๊ลูกตุ๊หลานตึงสองลูกสองต๋นนี่ก็ได้ระลึกนึกถึง ครับ ของเก่าลืมกั๋นตังหลังไปหมด เพราะฉะนั้นแล้วเฮาก็ต้องควบคู่กั๋นไป อันเก่าก็บ่ดีละ อันใหม่ก็เอา อันเก่าก็บ่ดีละ เพราะฉะนั้นแล้วเนี่ย เฮาก็ได้เอามาเป๋นบรรยากาศ สรรหาสิ่งตี้ว่าฟังแล้วก็สบายๆ บ่ต้องไป ครับ ซีเรียสไปเครียดกั๋นนัก ก่อนเฮาไปซีเรียสไปเครียด ยิ่งเศรษฐกิจวิกฤตอย่างต๋อนนี้นี่ เฮาไปใส่ใจ๋นัก มันก็ทำหื้อเฮาเคร่ง เฮาซีเรียส เพราะฉะนั้นเฮาต้องผ่อนคลาย แบ่งปัน หรือมีหยังก็มาอู้มาเอ่ย คือมันจะได้ผ่อนคลาย จะได้บ่ต้องไปนั่งเป๋นกึ๊ดเป๋นกำกึ๊ด เป๋นมา โอ้ย สุมโหอยู่หั้น เพราะฉะนั้นเฮามาผ่อนคลายโดยก๋านตี้ว่า เดี๋ยวสักกำนึ่งเฮาจะเปิดสายหน้าไมค์ ครับ ศรัทธาได้มาอู้มาเอ่ย มาตักมาตาย แสดงความกึ๊ดหัน แล้วก็มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ว่าวันนี้ฟังแล้วเป๋นอย่างใดพ่อง เพราะว่าตะคืนนี้ฝนตก ศรัทธาญาติโยม ครับ ฝนตกตี้อันละปูนของเฮานี่ฝนตกตะคืน แซ่สุดคืน วันนี้เสียงเป๋นอย่างใด อาจจะตะกุกตะกัก หรือว่าเพราะว่าก๋านสื่อสารอย่างต่างๆ นานา มันอย่างนี้แหละ มันอยู่ตี้ดินฟ้าอากาศ อยู่ตี้ทิศทางของลม ครับ เนาะ เพราะว่ามันบางทีนี่ สายอย่างตังนอกนี่มันเป๋นเสียงอย่างใดเฮาก็บ่ฮู้ เพราะฉะนั้นก็สามารถตี้จะโทรมาบอก ฟังชัดอยู่เน่อ ครับ ฟังตี้หั้นตี้นี่ คืนเป๋นอย่างใด ฝนจะตกก็บ่ตกกะ นี่เฮามาอู้มาเอ่ยกั๋น ครับ เอาก็โทรศัพท์มาเน่อ ญาติโยม บ่าเดี่ยวนี้ 9 โมง 10 นาที เปิดสายหน้าไมค์ ครับ ณ บัดนี้ 0826112245 0826112245 0826112245 ก็ตักตายโทรศัพท์มาอู้จ๋าหน้าไมค์ได้ ว่าฟังอยู่เน่อ ตังนั้นตังไหน ฝนตกฟ้าฮ้องกา ฮ้อนกา แดดกา ลมกา วันนี้จ้อยเป๋นจาใดแล้ว วันนี้ฟังแล้ว ฮู้เริงกำ ฮู้เริง ติดๆ ขัดๆ ก็อู้จ๋าตักตายกั๋นได้ 0826112245 ก็มาแชร์ความประสบก๋ารณ์ แล้วก็ หรือว่าอย่างตี้ว่าป้อครูแม่ครูตี้เปิ้นมี จะไปมำมึกไว้เน่อ บ่ต้องอายนะ ต๋อนนี้เฮาเปิดโอกาสหื้อคนเฒ่าคนแก่ คนบ่าเก่านี้เปิ้นมีของดีนักนะ ตุ๊ปีเก คนบ่าเก่านี่ของดีเปิ้นมีนัก แต่ว่าเปิ้นบ่กล้าตี้จะแสดงออก หรือว่าบ่กล้าตี้จะมา หรือบางครั้งนี่บ่มีเวทีตี้จะมาอู้มาเอ่ยกั๋น เพราะฉะนั้นแล้วเนี่ย ของใหม่ก็เอา ของเก่าก็บ่ละ อ้าว มาแล้ว ฮับสายแรก ก่อนเนาะ เจริญพร ฮัลโหล ปิดวิทยุก่อนเน่อ โยม ปิดวิทยุก่อนเน่อ มันจะบ่ได้ยิน เสียงจะสะท้อน อันนี้โยมแม่ฟังจากไหน ใค่หัวขนาดม่วนดีแต๊ น่ากะฟังตุ๊เจ้าผีบ้านละปูนนี่นะ อันนี้โยมแม่ฟังจากไหนกะ ยายนิรันดร์ ปัญญาโส ป่าเต็นเจียงใหม่เจ้า อ๋อ บ้านป่าเต็นเจียงใหม่นี่เนาะ เออ หลายรถตาคำเต็งเนี่ย สาธุ เจริญปอนเน่อ เจ้า เจริญพร ฮัลโหล โยม สองโหล อ้าว สามโหล โทรมาใหม่เน่อ โทรมาใหม่เน่อ ญาติโยมมาโอ้มาจากั๋นเนาะ จะไปโทรแล้วก็ดักจื้อกือนะ อย่างลื้อฟังธรรมนี่มันได้นะ เปิ้นก่ำลังตั้งกำกึ๊ด เออ มาแล้ว เจริญพร เจ้า สาธุเจ้า สาธุ วันนี้ฟังจากไหนโยม ฮัลโหล เสียงชัดเสียง เออ เสียงกั๊ดเสียงยินเนาะ เจ้า แล้ว มันเย็นดี มันเย็นดี อันนี้เย็นบ่ใจ้ย้อน เสียงตุ๊เจ้าย้อน เออ สัญญาณบ่ดีแล้วมันกึกกักกัก อีแม่ เดี๋ยวโทรมาใหม่เน่อ อ้าว ถ้าแหมสาย เจริญพร สาธุ มาแล้ว สาธุครับ ไหว้สาหลวงพ่อครับ สาธุ จำเสียงได้ครับ หลวงพ่อจากเชียงดาว ฝนตกไหมครับ อะไรนะครับ ใช่ครับ ใช่ครับ สองครับ สอง number two ครับ ครับผม เชียงดาวฝนตกไหมหลวงพ่อ เชียงดาวฝนตกหรือเปล่าครับ หลวงพ่อครับ อ๋อ แต่เมื่อวานก็ตกเนาะ อ๋อ เสียง วันนี้สัญญาณเป๋นหยัง วันนี้สองสายแล้วเนี่ย กึกกึกกักกัก หลวงพ่อได้ยินไหมครับ ตัดไปแล้ว อ๋อ วันนี้สัญญาณบ่ดี มีแต่โทรศัพท์นะกะ สองสายแล้วเนี่ย เจริญพร สาธุ 3098 อันนี้รายงานตัวด้วย อ๋อ สาธุ จอมตองนี่สัญญาณชัดเนาะโยมเนาะ ดีแล้ว วันนี้ฟังเป๋นใดพ่อง เออ กี่เดือน กี่เดือนโยมแม่ ฮะ 12 เดือน อ๋อ แสดงว่าอยู่ในต๊องเต้าพระคุณแม่เลย พระคุณแม่ 12 ตั้งท้องเดือนสิงหา ก็เกิดเดือนสิงหา ก็เรียกว่าเอาลูกจื้อสิงหาวะ เป๋นตนเป๋นองค์น่ะ อ๋อ ดีละ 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 ได้เกิดเปิ้นมาก็เป๋นบุญของเปิ้นและเป๋นบุญของเฮาตวย โมทนาเน่อ สาธุ อ้าว ญาติโยมสาธุชนทุกคนทุกท่าน โทรศัพท์มาเน่อ อู้จ๋าเน่อ โทรเน่อ 0826112245 0826112245 เน่อโยมเน่อ เนี่ย โทรมาอู้มาเอ่ยก็เป๋นก๋ำลังใจ๋กั๋นเนาะ เฮาจะได้ฮู้ว่า เออ ตังสายสัญญาณเปิ้นเป๋นจาใด เปิ้นผ่อ เปิ้นฟังแล้วครับ เปิ้น บางคนก็ฟังไปตวย เก็บลำไยไปตวยก็มี นี่ เออ บ่ อี่แม่บ่ตันนี่นะ มือบ่วาง เก็บลำไยอยู่ ใส่ลำไยอยู่ เออ นี่ก็ ฟังกั๋นไป ใค่โหกั๋นไป ม่วนกั๋นไปเนาะ ศรัทธาญาติโยม โทรมาอู้มาเอ่ย มาแล้ว เจริญพร สาธุเจ้า มาแล้ว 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 เสียงเจ้า เจ้า นึกว่าจะบ่ฟังแล้ววันนี้นะ ฟังจากตะกี้ ลูกว่าบ่ตัน อ๋อ ลูก ฝนตก นึกว่าบ่ลุกเตื้อก้าว่าโยม แฟนคลับมันเยอะเจ้า อ่านะ เจ้า เออ เสียดายเนาะ เสียงสัญญาณวันนี้บ่ดีเลยเจ้า อ๋อ แล้วบ่าเดี่ยวนี้ บ่ได้ให้โดยสักกำอะ อ๋อ บ่ใจ้ แล้วบ่าเดี่ยวนี้ก่ำลังดีกา ก็มันขาดเป๋นครั้งเป๋นครั้งอะ ตะกุกตะกักพางผ่องเนี่ยเจ้า อ๋อ แสดงว่าฝนมันถ้าจะตกนะกา เจ้า บ่เป๋นหยัง แต่ก็ยังได้ตานฟังบ่าเดี่ยวนี้อยู่ เจ้า ได้ฟังอยู่ ดีละ ดีละ โมทนาเนาะ ฟังแล้วบ่าเดี่ยวนี้ก็ฟังจ๋นจบเน่อ ได้อยู่เจ้า เพียงแต่มันเบา บางครั้งมันเบาลงไป อ๋อ มันเบาๆ หายๆ อี้เนาะ เดี๋ยวจะได้แก้ไขเนาะ อ๋อ สภาพอากาศ ฝนตก แต่ได้ฟังได้ดีอยู่นะเจ้า อ๋อ ดีละ ดีละ ดีละเนาะ มันก็เต็มร้อยก็ได้เจ้า ดีแล้ว ดีแล้ว อนุโมทนาเน่อ สาธุนะเจ้า สาธุ อ้าว โทรมาเน่อ ญาติโยมโทรมาแหมเน่อ 082 611 2245 082 611 2245 โยมเน่อ โทรมา โทรมาเน่อ บ่ใจ้ไปย่ำบ่อยๆ เนี่ย เปิ้นเอาไปซื้อนะ ใก้เถิงแล้ว มาแล้ว เจริญพร เจ้า ไหว้สาเจ้า มาแล้ว เสียงกั๊ด เสียงเย็น เสียงหวาน วันนี้สัญญาณชัดก่อโยมแม่ โอ้ มันคึกคึกคักคักคัก อ๋อ ยังอ่านหา เออ กำเดียวบ่ขาด โอ้ สักกำนี้ ถ้าเทศน์กำเดียวบ่ขาด ขาด ขาดกันออกนะ เป๋นอย่างไรครับผม อ๋อ บ่าเดี่ยว แต่บ่าเดี่ยวนี้ดีแล้วเนาะ เจ้า เจ้า อ๋อ ดีละ ดีละ อั้นก็กะเดี่ยวจะหื้อต้นสัญญาณได้ตรวจดูความนี่แหมกำ อาจจะเป๋นแต่ฝนตกมาอีกแม่ อ๋อ ฝนอะ เออ ฝนมันตก ถ้าจะสะดุ้งก่ะ อ๋อ มันสะดุ้ง แต่ได้ฟัง ตานฟังจ๊อยก่อตะกี้ ตานฟังข่าวจ๊อยก่อ โอ้ อัน อย่างนี้ซาบซึ้งดีครับ ซาบซึ้งดี ใค่ๆ นะ เออ ใค่ๆ ก็ไห้แล้ว บ่าเดี่ยวอ่ะ ไห้เลย เออ แม่ แม่ต๋ายไปเมื่อเดือนมีนาเนี่ย อ๋อ ก่ำลังเสียนี่กา เจ้า อายุ 98 แล้วค่ะ อ๋อ อายุยืนเนาะ 98 89 โอ้ 98 100 วันแล้วเนาะ อ๋อ วันนั้นน่ะ อ๋อ เออ เออ ก็ขอความ แสดงความเสียใจ๋ตวยเน่อโยมแม่เน่อ เจ้า แล้วก็ทำบุญตานไปหื้อเปิ้น น้องๆ นั่นก็เนี่ยจ้ะ โทรมา เขาเป๋นแฮงเป๋นหยัง เปิดดูปุ๊บ แม่บ่ใค่ฟังแล้ว น้ำต๋ามันจะไหล เป๋นหยัง บ่เป๋นหยัง เฮาก็ทำดีไปหื้อเปิ้นได้หัน ไปหื้อเปิ้นอยู่ตางบน เปิ้นก็จะอนุโมทนายินดีกับเฮานะกะเนาะ เจ้า เออ ดีละ ดีละ หื้อเปิ้นได้กิ๋นอย่างตี้เปิ้นอย่างคนเนี่ย เปิ้นมักหยังก็ตานหื้อเปิ้น นี่ อ๋อ กัดอกแต๊ บ่เป๋นหยัง เป๋นก๋ำลังใจ๋หื้อเน่อ เข้มแข็งเน่อ คนอยู่ต้องสู้ต่อไปโยมแม่เน่อ เจ้า โมทนา เจ้า เฮาจะอู้ก็ไปก็กั๋วเปิ้นไห้แต๊ เฮานี่ซ้ำขี้บิ้วอารมณ์เปิ้นไห้นี่ ประเด็นนี้นะ อ้าว ญาติโยมโทรศัพท์มาเน่อ โทรศัพท์มาตักไตอู้จ๋ากั๋นได้เน่อ ก็ขอสุมาอภัยญาติโยมตี้ฟังแล้วมันตะกุกตะกัก เสียงมันบ่ปอใค่ชัดเต้าใดก็ ครับ อาจจะเป๋นแต่สัญญาณอย่างใดเฮาก็บ่ฮู้เนาะ เดี๋ยวจะได้ เดี๋ยวจะเช็คแหม เออ จะเช็คแหมกำนึ่ง ดังนั้นขอสุมาอภัยกับครูบาอาจ๋ารย์และศรัทธาญาติโยมตวยจะได้แล้วก็โทรมาเป๋นก๋ำลังใจ๋หื้อแก่กั๋นและกั๋นเนาะ ว่าเดี๋ยวนี้9 โมง 20 นาที มีเวลาปันเลอะ ญาติโยมโทรมาอู้จ๋าได้ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 เน่อโยม ดีนะ ไอ้ตุ๊ปี้เคตี้เปิ้นได้รายงานมาเนาะ เฮาก็จะได้ฮู้ว่า เออ แล้ววันนี้ปอดีตังละปูนเฮามันฝนมันตกแซะ แซะ ครับ มันอาจจะมีผลตวย เพราะฉะนั้นแล้วก็เฮาจะพยายามปรับปรุง จะได้แจ้งไปตังต้นรายการเนาะ ครับ เฮาก็จะได้ว่า เออ แจ้งไปว่าเสียงตะกุกตะกักจะได้แก้ไขกั๋น อย่างน้อยนี่ต๋อนนี้เฮาก็หื้อก๋ำลังใจ๋กับป้อก๊าแม่ก๊าลำไยเนาะ ครับ คนตี้มีสวนลำไย บ่าเดี่ยวได้ข่าวว่าลำไยตกขนาด ราคาตกแล้ว บ่าเดี่ยวนี้เปิ้น บริษัทนี่เปิ้นจะ เลิก งดซื้อกั๋นแล้ว จากจีนน่ะ จากจีน บ่เอาแล้วนะ บ่เอาแล้ว เอี้ย บ่เอาแล้ว งดซื้อแล้ว ไปหันข่าวแล้วตกใจ๋ว่า โอ้ ครับ ต๋ายแล้ว ก็บ้านเฮามันบ้านเมืองลำไยเนาะ เป๋นเกษตรกรน่ะ เกษตรกรก็เลยว่า เออ ก็อย่างใดก็สู้ๆ กั๋น หันป้อก๊าแม่ก๊าลำไยบางคนนี่เสียดายเหมือนกั๋นน่ะ ใจ้ครับ เป๋นมูลค่าเป๋นหมื่นเป๋นปันเป๋นแสน เอา ฮับสายเนาะ เจริญพร สาธุเจ้า สาธุโยม อันนี้ฟังจากไหน บ้านดอยเจ้า บ้านดอย ดอยไหนโยม ดอยน้อย อ๋อ บ้านดอยเนี่ยมันมีหลายดอยเด้ ดอยน้อย ดอยน้อยเจ้า ดอยน้อย ดอยน้อยเจ้า อ๋อ สัญญาณชัดก่อ ชัดอยู่เจ้า แต่บ่ตะกุกตะกักเนาะ สัญญาณชัดเจน อ๋อ แสดงว่ามันเป๋นแต่บางพื้น แสดงว่าเป๋นแต่บางพื้นที่เนาะโยมเนาะ อากาศ ดีแล้ว วันนี้ฟังแล้วเป๋นจะใด ม่วนดีเนาะ แม่ต้องมา 9 เดือน 9 เดือนปอดีเนาะ แม่เกิดเดือนหยัง ลูกบ่าวเกิดเดือนหยัง เกิดเดือนกรกฎาคม อ๋อ กรกฎาเนาะ เออ ดีละ ปันใหญ่ปันสูง เจ้า บุญฮักษาโยมแม่เน่อ เจ้า เจริญพร โอ้ โยมแม่เปิ้นเสียงโหนเด้อเจ้า เจ้า เจ้า ว่าเจริญพร ฮัลโหล เออ โทรมาบ่อู้ กดวางแล้ว อ้าว เปิ้นตกใจ๋ เออ อาจจะ สะดุด โทรมาใหม่เนี่ย ครับ ญาติโยมโทรมาเน่อ 082 611 2245 082 611 2245 โทรจ๋าหน้าไมค์ญาติโยมเน่อ ก็โทรมาบอกมารายงานกั๋นเน่อ เฮาก็จะได้ฮู้ บ่าเดี่ยวนี้เป๋นว่าเป๋นสภาพอากาศเนาะ ครับ เพราะต๋อนนี้มันครึ้มฟ้าครึ้มฝนเหมือนกั๋น ก็พยายามจะปรับปรุงแก้ไขกั๋นเน่อ ศรัทธาญาติโยม ระหว่างตี้เฮารอสายอยู่เนี่ย เฮาก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ เนาะ มา เจริญพร หลวงพ่อ อ๋อ หลวงพ่อ หลวงพ่อพูดช้าๆ ผมฟังไม่ทัน อะไรก๊อ เออ อะไรก๊อ อะไรนะ อะไรนะ หลวงพ่อว่าอะไรนะครับ ว่ามันตอนที่คุยไว้นั่นน่ะ มันเสียงมันก็มีอะ แต่ว่ามันของใครของใคร มันเป็นที่อากาศฝนน่ะ อ๋อ ครับ ครับ แสดงว่าเป็นแต่สัญญาณเนาะ หลวงพ่อเนาะ เออ เออ สัญญาณนี่น่ะ อ๋อ ครับ ไม่เป็น ไอ้อะไร ภาษาจีนน่ะ ครับผม แต่ตอนนี้ดีแล้วใช่ไหมหลวงพ่อครับ มันอากาศมันก็เพิ่มขึ้นอีก ใช่ ใช่ครับ ก็เป็นบางพื้นที่เนาะ บางพื้นที่ก็ชัด บางพื้นที่ก็ไม่ชัด ก็ไม่เป็นไร เดี๋ยวค่อยปรับปรุงกันนะหลวงพ่อ ขอบคุณมากๆ นะครับ กราบขอบพระคุณครับ หลวงพ่อประกอบอยู่เจียงดาวปู้นเนี่ย โอ้ วันดีคืนดีเฮาอาจจะไปแอ่วหาเปิ้น อยู่อารามเจียงดาวปู้นไก๋ แต่ก่อนไปนี่ เออ มันหายไปก่อนเนอะ โควิด มันหายไปก่อน เนาะ โควิดหาย ครับ ตอนนี้ยังบ่กล้าไปไหน ครับ อยู่กั๋นในวัดในวา เออ เฮาก็อยู่จะเอ่ยกั๋นไป บ่าเดี่ยว อยู่ในวัดกะ เออ อย่างก็ เฮาก็เอาโฮมผึ่งศรัทธาผ่อแน่ มันก็มีพองนะ 9 โมง 25 มีเวลาแหม 30 นาที โทรมาอู้มาเอ่ย โทรมาญาติโยมเน่อ สูง เออ สูงว่ะ 08 โอ้ 08 เอ๊ะ มาอย่างใดนี่วันนี้ 082 611 2245 082 611 2245 เน่อโยมเน่อ วันนี้ใจ๋เปิ้นไปตางใดก็บ่ฮู้ ใจ๋อยู่เจียงดาวเหมือนกั๋นเลยนะ ใค่ไปอู้ เปิ้นอู้ปุ๊บก็ใค่โลนไป ใค่อู้เร็วเหมือนเปิ้นนี่ เออ ก็เลยไปผิดๆ ถูกๆ กั๋น อันเปิ้นฟังอู้ เฮาก็ฟังอู้เหมือนกั๋น จะได้เห็นแบบเนาะ ครับ เนี่ย เฮามาหื้อก๋ำลังใจ๋กับศรัทธาญาติโยม แม่นครับ ตี้ว่าเรื่องสวนลำไยเนาะ หันบางคนบางนี่ตี้เปิ้นในข่าวเนี่ย เปิ้นเอาไปเทไปขว้างเนี่ย อย่างตี้ตุ๊ปี้เคว่าเนี่ย หันแล้วเฮาก็กัดอกอะ เฮาว่า โอ้ ก็ตี้จริงของมันก็จะดี ของมันก็จะงาม แล้วเฮาจะมีวิธีแก้อย่างใดกั๋นเอี้ย เฮาก็ลองมา อาตมามองว่าแทนตี้จะเอาไปขว้างเพื่อประชดราคา เอาไปบริจาค เอาไปบริจาคแบ่งปันดีกว่า ใช่ครับ ครับ เดี๋ยวมัดเป๋นถุงเป๋นถุงก็ได้ เอาฮับสายก่อนเน่อ 2792 เจริญพร ไหว้สาเจ้า สาธุโยมแม่ นึกว่าบ่โทรมาแล้ว โทรมาวินาทีนี้ยังตันปะเลอะอยู่ วันนี้สัญญาณชัดหรือไม่ ชัดเจนดีเจ้า อ๋อ ชัดเจน ตะกี้เปิ้นบอกว่าสัญญาณบ่ค่อยชัด แสดงว่าเป๋นแต่พื้นตี้ บ่เป๋น เปิ้นอยู่ไก๋ บ้านโยมแม่ฝนตกก่อตะวา เออ ฝนตกแล้ว วันนี้ฟังแล้วม่วนก่อ เป๋นจาใดพ่อง ม่วนดี ม่วนดีเนาะ แม่จอยได้ก่อ จอยหื้อฟังเหรอ แม่ แม่จอยหื้อตุ๊เจ้าฟังบ่ เออ ก็ฟังตุ๊เจ้าจอยซอไปเนาะ ขอบคุณอนุโมทนาเนาะ โยมแม่บุญฮักษาเนาะ เจริญพร เจริญพร โอ้ มาเฮ้อ แต่ บ่าเดี่ยวนี้ชัดแล้วแต๊ ดีแล้ว ไปดีใค่เอาบ่าเป๋าจ้งเข้าไปบนสายไฟแต๊ ดีละ ดีละ ชัดเจน ก็จะได้ยินกู้กำละ อนุโมทนา แม่นละ บ่เป๋นหยัง มันสะดุ้งฟ้าสะดุ้งฝนนะกะ ฝนฟ้ามาหื้อจะหื้อ เตวดาหื้อจะหื้อ สะอึกสะอื้นนะกะ มันสะดุ้งจ้อยสะดุ้งซอนะกะเนาะ แม่นนะ เออ บ่เป๋นหยัง บ่าเดี่ยวนี้ดีก็ดีใจ๋ละเนาะ อนุโมทนาโยมแม่เน่อ ดีละ โมทนาบุญฮักษา เจริญปอนเน่อ สาธุ เจริญพร โยมปิดวิทยุก่อนเนาะ รอบสองเจ้า อ๋อ รอบสองแล้ว ว่าจาใดเอ่ย เสียงบ่ค่อยชัดเจนเท่าไหร่นะเจ้า แต่ต๋อนนี้ชัดหรือยังโยม มันมีเป๋นบางครั้งชัดเจน อ๋อ มันมาตั้งแต่คืนนั่นน่ะ ตั้งแต่คืน อ๋อ ตั้งแต่คืนแล้ว แสดงว่าก็เป๋นแต่พื้นที่ละ เป๋นแต่สัญญาณบางพื้นที่เนาะ บ่เป๋นหยัง ก็เดี๋ยวเจ้าหน้าที่เปิ้นก็จะได้ค่อยๆ ปรับปรุงเนาะ เจ้า เออ อนุโมทนาโยมแม่เน่อ แม่เขาถามว่า ท่านมาออกรายการกู้วันเสาร์ ออกกู้วันเสาร์ 8 โมงถึง 10 โมง เสาร์นี้เสาร์แรก อ๋อ อันนี้ออกเมินละแม่ ตั้งแต่ 8 โมงถึง 10 โมง แม่ฟังกู้เสาร์เน่อกำนี้นะ แล้วก็ฟังครูบาอาจ๋ารย์ตุ๊กต๋นเน่อ ท่านพระครูนี่อยู่ตี้ไหนครับ ต๋อนนี้ตี้อู้แบ๊บๆ นี่ บ่าเดี่ยวนี้อยู่วัดสะปุงน้อยป่าซาง แล้วก็ต๋นใส่แว่นเฒ่านาแกนี่อยู่ม่วงน้อยป่าซาง คนละวัด ก่อนเฒ่านี่เปิ้นส่งมาตะเภหมดเลย อ๋อ เฒ่ากับตุ๊เจ้า อี่แม่บ่เฒ่าเตื้อ เป๋นหยัง เจริญพรบุญฮักษาโยมแม่เน่อ เจ้า อันนี้หลวงพ่อโทรมาแล้ว เออ หลวงพ่อโทรมาแหมกำเน่อ ผมไม่ได้รับสาย หลวงพ่อนี่เปิ้นหมั่นโทรได้ หลวงพ่อนี่ FC KFC พิซซ่าฮัทอะ เดี๋ยวนี้นะ บ่ใจ้ เพราะว่าบ่าเดี่ยวนี้เปิ้น คนในวัดเปิ้นก่ำลังเก็บลำไยกั๋นอยู่ อ๋อ หลวงพ่อจะโทรมาซื้อลำไยก้า หลวงพ่อโทรมาใหม่นะครับเน่อ ญาติโยมศรัทธาโทรมาเน่อ ใผมีหยังต้องก๋านจะปรึกษาหารืออู้จ๋าทักทาย ปั๋นก๋ำลังใจ๋กั๋นก็โทรมาได้ โดยเฉพาะในช่วงนี้เนาะ ก็เป๋นช่วงของวิกฤต เฮาต้องก๋านก๋ำลังใจ๋ ไหว้สาหลวงพ่อครับ โอ้ เสียงดีจริงๆ เจ้า เสียงดีจริงๆ ขอบคุณมากครับ เดี๋ยวปั๋น M150 หนึ่งแก้ว ได้ยินไหม ได้ยินชัดครับหลวงพ่อ เออ ท่านชื่ออะไรอ่ะ ผมคนตกแถวอ่ะ อ๋อ ผมชื่อเคครับ อะไรนะ ชื่อเค อีกตนหนึ่งชื่อแดง ผมชื่อเค ที่พูดเนี่ยชื่ออะไร อ๋อ ผมชื่อเค สระเอ คอควายครับ เออ แล้วทำไมไม่ชื่อจริง ไม่ชื่อเล่นล่ะ ชื่อจริงผมกฤษ นิธิทัศน์ครับหลวงพ่อ อ๋อ ปอปลาเนี่ย กฤษ กอไก่ครับ กฤษ นิธิทัศน์ เออ ชื่อเดียวกับผม อาตมาต้องขอ แต่ขอกิน อะไรนะหลวงพ่อครับ ใช่ครับ ใช่ครับ นิธิทัศน์ อ๋อ ผมกินเฉย ๆ อ๋อ ครับผม เติมนิธิทัศน์ ใช่ครับ ใช่ครับ กินตัวนี้ขม อ๋อ ครับ ขมกริบอะ แต่ไม่ได้กินนะ อ๋อ ขมกริบ ขมกริบ อ๋อ ครับผม กินตัวนี้ขมอะ ใช่ ใช่ครับผม แต่ อ๋อ ชื่อหลวงพ่อสวยอยู่ครับ ครับ อีกรูปหนึ่ง ประพันธ์ครับ อีกรูปหนึ่ง ประพันธ์ครับหลวงพ่อ อ๋อ ผม 10 พรรษาครับ โอ้ย เป็นแฟนผม อาตมา อ๋อ ทำไมไม่ครบอ่ะหลวงพ่อ กำลังอยู่ 19 เนี่ย อ๋อ ขอให้อยู่ไปนานๆ ครับหลวงพ่อครับ สืบศาสนาไปนานๆ อยู่ไม่ได้สิ อ้าว ทำไมอยู่ไม่ได้อ่ะ ก็หลายอย่างอ่ะ อ๋อ ทน ทน ถวายกำลังใจครับหลวงพ่อ ถวายกำลังใจ สาธุ สาธุ ขันติ ขันติ โอ้ หลวงพ่อนี่น้ำไหลไฟดับเลย เฮานี่ปอบ่ตันนะ มันก็เป๋นเบรกนี่ เบรกสามไม้ บ่นำเดี๋ยวนี้นะ ก็ลงดอยฟ้าฟ้าฟ้าสามไม้ แล้วยังอี้ยังจะไปแอ่วเปิ้นอยู่เนาะ ไปกะ เออ ก่อนไปนี่เก่งกำอู๋ไว้หน่อย ไปกะ เฮานี่ เดี๋ยวจะเป๋นกรรมการ เออ เฮาหายใจ๋บ่ตันน่ะหลวงพ่อ เฮาโก๋เปิ้นแก้น้ำลายอ่ะ อ้าว ญาติโยมศรัทธา 9 โมง 30 โทรมาเน่อ 9 โมง 30 บ่าเดี่ยวนี้ยังมีเวลาปะเลอะปะเต๋ออยู่เนาะ ครับ ก็มีหยังก็โทรมาอู้จ๋าปรึกษา แล้วก็บ่าเดี่ยวนี้ตี้เฮาใค่ฮู้ว่าญาติโยมอยู่ตางใด สัญญาณชัดกาว่าบ่ชัด ครับ อย่างใดก็รายงานมาได้เน่อ ฝนฟ้าอากาศเช้านี้ ญาติโยมตี้เบอร์ 082 611 2245 082 611 2245 082 611 2245 เน่อ ก็อย่างว่าแหละ ตุ๊ปี้เค ต๋อนนี้คือลมฟ้าอากาศมันแปรปรวน ครับ สัญญาณอาจจะชัดพ่องบ่ชัดพ่อง อย่างใดก็ขอสุมาอภัย แล้วก็ดีแล้วล่ะตี้ได้รายงานมา เฮาก็จะได้ฮู้เนาะ แต่อย่างใดก็ขอหื้อเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปตลอด ทุกวันเสาร์เน่อ ศรัทธาญาติโยม หลังเคารพธงชาติแล้ว วันเสาร์หลังเคารพธงชาติ 8 โมงจ๋นเถิง10 โมง โดยประมาณก็จะมาปะปะเจอเจอกับตุ๊ปี้ ตุ๊เจ้ายองสองรูปสองต๋น ตุ๊เจ้ายองป่าซางนี่ก็จะได้มาปะปะเจอเจอศรัทธาญาติโยมกั๋น เนี่ย กดไลก์กดแชร์กั๋นตวยเน่อ ใผตี้ผ่อในยูทูบ หรือว่าตางเฟซบุ๊กต่างๆ นี่ ใค่หันหน้าหันต๋าก็ผ่อตางเฟซบุ๊ก ไปก่อนในโทรศัพท์ก่อนเนาะ ใผตี้ผ่อก็กดไลก์กดแชร์หื้อก๋ำลังใจ๋กั๋นไป เป๋นก๋านแชร์ธรรมะกั๋น ใผตี้ฟังวิทยุอยู่ก็ได้อู้ได้เอ่ยได้ตักตาย ก็สามารถตี้จะโทรกั๋นมาได้เน่อ อี่ป้ออี่แม่คนเฒ่าคนแก่ ตี้เปิ้นเป๋นป้อครูแม่ครูตี้เปิ้นจ้อยเปิ้นซอสมัยก่อนนี่ใค่ฟังนะ ใค่ฟัง คนเฒ่าสมัยก่อนเปิ้นจ้อยเปิ้นซอเปิ้น เฮาก็จะได้เอามาอนุรักษ์ และก็จะได้มาเผยแผ่หื้อกับคนเฒ่าคนแก่ แล้วก็ฮักษาฮีตฮอยบ่าเก่าของบ้านเฮาเอาไว้ เนี่ย ก็จะได้เป๋นก๋านอนุรักษ์กั๋นเอา แล้วก็จ้วยเหลือกั๋นเนาะ ศรัทธาญาติโยม มาจ้อยมาซอ สมัยก่อนนะมันมีอยู่คนนึ่งเนาะ อี่แม่ตังบ้านไหนนะ ตุ๊ปี้เค บ้านห้วยกาด บ้านโฮ่ง บ้านโฮ่ง ห้วยกาด แม่สายทอง แม่สายทอง บ่าเดี่ยวเปิ้นหายไปตางใดก็บ่ฮู้เนาะ โอ้ย เปิ้นมาทีนึ่ง เปิ้นมาเป๋นข่าวเป๋นเคอเน่อ ครับ มาเป๋นจ้อยเป๋นซอ อู้ ม่วนเน่อ มาแล้ว อ้าว ฮับสายต่อไป เจริญพร สาธุเจ้า พระครูเจ้า สาธุ มาแล้ว โยมแม่เสียงแจ้วๆ วันนี้สัญญาณตางบ้านแม่ชัดก่อ อ๋อ หายเป๋นกำๆ เนาะ บ่าเดี่ยวนี้ชัดแล้วเนาะ อ๋อ อ๋อ อยู่แจ้ซ้อนปู๊นกา อ๋อ โมทนา ตังแจ้ซ้อนปู๊นนี่ก็ฟังตึงวันเนาะแม่เนาะ อ๋อ ดีละ ดีละ จันทร์เถิงศุกร์ เถิงเสาร์ เถิงติ๊กก็ฟังไปเต๊อะ ดีละ ดีละ เอาธรรมะไปกู้ไปกิ๋นเน่อ ฉีดวัคซีนเข็มแรกก็ค่อยเข็มสอง เป๋นซิโนแวคก้า อาก๋านเป๋นใดพ่อง มันก็มีปวดๆ น้อยๆ แต่ก็บ่เป๋นหยัง สบม สบายมาก เออ บนฮักษาโยมแม่เน่อ แม่นละ แม่นละ ตุ๊เจ้าเป๋นตี้ปกตี้โฮม ตี้เปิ้งตี้จั้ง อ๋อ ดีละ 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 บุญมหาศาลละแม่ จะอยู่ดีมีสุข ปกป้องกู้สิ่งกู้อย่าง โมทนาบุญเน่อ เจริญพร สาธุ อ๋อ แม่นแล้วก็เป๋นหยังก็ตานหาเปิ้น อะหยังหื้อเปิ้นเอ๊ะก๋านเนาะ ดีละ เออ ดีละ กึ๊ดเติงหาเปิ้นก็ตานได้เปิ้นนะ เปิ้นก็จะได้กิ๋นได้ย่องเนาะแม่เนาะ อ้าว อนุโมทนาเน่อ เจริญพร สาธุ นี่ อันนี้จากแจ้ซ้อน ลำปาง พุทโธ ธัมโม สังโฆ ฝนตกหนาวจะอี้นี่ เฮาจะไปแอ่วน้ำพุร้อนลำปางนะ บ่าเดี่ยวนี้นะ ปี้น้องศรัทธาญาติโยมตังหลาย เฮาก็ได้อู้จ๋ากั๋นในเรื่องของความกตัญญู ครับ และก็ก๋านกตเวทิตาธรรม รู้คุณท่านแล้วตอบแทน อันนี้เป๋นเครื่องหมายของมนุษย์ ครับ เครื่องหมายของคนดี ญาติโยม ใผตี้เป๋นมนุษย์ ใผตี้มีสามัญสำนึกเนี่ย ของความเป๋นคนเนี่ย ควรตี้จะฮู้จักความกตัญญูไว้ ครับ เฮาบ่ว่าจะเป๋นกตัญญูต่อเสียหยังก็ต๋าม เพราะฉะนั้นในพระพุทธศาสนาเนี่ย ครูบาอาจ๋ารย์เปิ้นบอกว่าความกตัญญูเนี่ย มีสามระดับ ก็เดี๋ยวฮับสายนี้แล้วเฮามาอู้กั๋นว่า ครับ สามระดับตะเกียะมี ครับ อะหยังพ่อง อ้าว เจริญพร เบาเสียงหน่อย อะหยังโยมแม่ อ๋อ ไปปออย่างเดียว เอาแหม เอาแหม อย่ากล่อม ก็ได้อี้ว่าบ่แจ้งอี้อะ เออ ก็มีแหมก็จ๊อยแหมแม่เน่อ ม่วนดี ม่วนก้า ม่วนก้า เสียงหวานเดีย เดี๋ยวมาเอา เดี๋ยวเอาแหมรอบ เอามาจบบทเน่อ เอาหื้อมันจบบทเน่อ โยมแม่เน่อ อ๋อ ดีละ ดีละ อนุโมทนาเน่อ อ๋อ อันนี้เปิ้นตั้งเก๊า เปิ้นก่ำลังฮัดมา ก่ำลังได้ม่วนวะ อี้บ่า อ๋อ เฮาอย่าหน้าฮักเนาะ อี่แม่นี่เนาะ ม่วนวะ อี้บ่า ม่วนดีแม่เอี้ย ชอบอยู่กับคนเฒ่าคนแก่ จ้อยๆ ซ้อๆ คาวๆ ไปเอี้ย มันม่วนดี กึ๊ดฮอดสมัยแต่ก่อน นี่ ว่ามีก๋าน ว่ามีงานวัดวาอารามแต่ก่อนนี่ ยามเมื่อก่อนหน้าเจ้าโควิดจะมานี่ ปุโธ่ ตึงก๋องโหลงว่ะ ตึงแห่ปาดก้อง ดนตรีปื้นเมือง ตึงซอ ตึงจ้อย มีหมดอะ ว่าเดี๋ยวนี้ดักปิ้ง ยิงบอย มีกระปุ้นในมือถือ ในยูทูบปู้นน่ะ บ่าเดี่ยวใผใค่ฟังเนี่ยก็ต้องจ้อยเอาเอง ซอ เอาเอง ซอเอาคนเดียว ใผใค่ฟังเพลงก็ฮ้องเพลงเอาเอง เนี่ย ญาติโยมตะกี้ได้บอกไปว่า ความกตัญญูเนี่ย ครูบาอาจ๋ารย์บอกว่า ตะเจ๊านี่บอกว่ามีสี่ระดับ ครับ แต่อันนี้บอกว่าก๋านกตัญญูเนี่ย เฮาจะกตัญญูสามประก๋าน ครับ หนึ่ง กตัญญูต่อบุคคล สอง กตัญญูต่อสัตว์ ครับ สาม กตัญญูต่อสิ่งของ หมายความว่าคน สัตว์ สิ่งของ เฮามีความกตัญญูต่อสามอย่างนี้ ครับ ถามว่าจะกตัญญูต่อสามอย่างนี้จาใด กตัญญูต่อคนก็คือมีความเคารพ มีความรัก หมายความว่ากตัญญูต่อคนนี่เป๋นป้อเป๋นแม่ ครูบาอาจ๋ารย์ ลุงป้าน้าอา ตุ๊เจ้าพระเณร ครับ นี่คือมนุษย์ นี่คือคน กตัญญูต่อบุคคลนะ ตี้ แล้วก็กตัญญูต่อคนตี้เฮาเคารพนับถือ บ่ว่าจะเป๋นใผก็ต๋ามเนี่ย นี่ได้เฮาฮู้จัก ต่อมาอย่างตี้สอง กตัญญูต่อสัตว์ ถามว่า โห ก็สัตว์นี่มันเป๋นแมงเป๋นโตเนี่ย เฮามาว่ากตัญญูจาใด ต้านตังหลายฟังเน่อ สัตว์ตังหลายมันก็มีคุณเหมือนกั๋นนะ ครับ มันก็มีคุณเหมือนกั๋น อย่างเช่นหมาเนี่ย ควาย วัว จ๊าง ม้า เสือ หมี เห็ด เป็ด ไก่ตังหลายเนี่ย มีคุณหมดนะ อย่างหมา อ้าว ก็เฮาเลี้ยงเขา มันก็เฝ้าบ้าน เห่าฮ้องฮ้องฮ้อง บ่หื้อขโมยขโจรคนแปลกหน้าเข้ามา ใจ้ครับ เออ ก่อน ก็มีข้อแม้อย่างนึ่ง ครับ ก่อนหมากับควายหันหน้าไปตางปู๊นนะ มันจะหันหน้าไปตางนี้นะ เออ แล้วก็วัวควายเหรอ มีคุณอะหยัง มัน ครับ เกี้ยวหญ้าแงบๆ ก็ไถนาแหละ อ๋อ เออ แต่ ครับ สมัยแต่ก่อนเนี่ย ตุ๊แดงอาจจะเกยอยู่ บ่ใจ้ว่าตุ๊แดงเป๋นควายนะ ตุ๊แดงไปขี่ควาย บอกแล้ว ไถนา เวลากับควายกับหมานี่หันหน้าไปตางปู๊น ไปหันมาตางเพ ไป มีคุณในก๋านไถนาปลูกข้าวอะ นี่ ต่อไปจ๊าง ม้า เสือ หมี หมู่นั้นก็ล่าสัตว์ ก๋านลักไม้ ลักซุง ก๋านหยังต่างๆ และนี่เป๋นต้น นี่คือ มีคุณเอาหมด มีคุณหมดอะ กตัญญูต่อสัตว์ เลี้ยงดูเขาอะ เลี้ยงดูเขา เอาข้าว เอาอาหาร เอาน้ำหื้อ มันก็ แม้กระทั่งป๋า ครับ ตี้อยู่ในน้ำ มันยังมีคุณ มีคุณจาใด เฮาเอาอาหารหื้อ เฮาเอาป๋ามาป่อย มันกิ๋นแล้วลูกน้ำยุงลาย มันดูดต๊อบๆๆ กิ๋นลูกน้ำยุงลาย เจื้อโรคเจื้อราตี้อยู่ในน้ำในบ่อเนี่ย นี่ หันเน่อ มันก็มีคุณ นี่เฮาต้องกตัญญูต่อมัน เมื่อมันทำหื้อเฮาแล้ว เขาตังหลายทำหื้อเฮาแล้ว เฮาต้องกตัญญูต่อเขาโดยวิธีป้อนน้ำป้อนข้าว เลี้ยงดูปูเสื่อ ครับ อันนี้เป๋นต้น ดูแลอาบน้ำอาบหนองอย่างดี นี่ ต่อมาสาม กตัญญูต่อสิ่งของ โห มากตัญญูต่อสิ่งของ ตุ๊เจ้านี่ว่าจาใดนะ กตัญญูต่อสิ่งของคือดูแลรักษาสิ่งของ ครับ หลวงพ่อโทรมาแหมแล้ว ยังติดใจ๋อยู่ จะมาจ้อย หลวงพ่อรอบตี้ห้า เจริญพรหลวงพ่อ เออ เจริญพรหลวงพ่อ ไหว้สาครับ โอ้ ฮัลโหล หลวงพ่อนี่มาดีแล้ว หลวงพ่อโทรมาแหมหมายรอบตี้หกเน่อ กลับมาโทรมาแหมรอบก็รอบตี้หกนั่นน่ะ หลวงพ่อนี่นะ อ้าว กตัญญูต่อสิ่งของนะ ดูแลรักษาสิ่งของตี้เฮามีหื้อเกิดคุณประโยชน์ เก็บเงินเก็บทอง เก็บสมบัติพัสถานอุปกรณ์ ก๊าขายทำมาหากิ๋นต่างๆ นี่คือกตัญญูต่อบุคคล กตัญญูต่อสัตว์ และกตัญญูต่อสิ่งของนะครับ เอาละ ญาติโยม แหม 15 นาที ก็จะขอเปิดสาย ฮับสายแหมสาม สี่ ห้า สายนะครับ ก่อนตี้จะจบลงไป ญาติโยมศรัทธาตังหลาย ใผจะโทรมาก็โทรมาได้เน่อโยม เบอร์โทรศัพท์ดังนี้ 082 611 2245 082 611 2245 082 611 2245 อ่ะ มาแล้ว โยมหลวงพ่อ หลวงพ่อ ไหว้สาครับ เออ ดี ดี ไอ้คนรักแม่เลี้ยงก็มีคุณเหมือนกันเนอะ อะไรนะหลวงพ่อ คนรักหมาเลี้ยงก็มีคุณเหมือนกัน ใช่ครับ สัตว์ทั้งหลายมีคุณเหมือนกันหมด เออ มันคลายเครียดได้อะ ใช่ครับ อยู่เป็นเพื่อนเป็นฝูงเรา แก้ง่อมแก้เครียดได้ เออ คลายเครียดเจอนะ คนเมืองก็เล่นบริการไปเลย ถูกต้องครับหลวงพ่อ มีไม่จริงหรอก ไปจะแพ้ไม่กลัว อ๋อ มันเป็นเพื่อนเราได้เนี่ยหลวงพ่อ เออ เวลาเครียดก็ตีกับหมา เตะหมาเลย เอามาขาย ขายกินแล้วมันจะติด ครับ เออ เป็นไงพวกเนี้ย พวกใครก็ได้ชวนเนี่ย เอาไปเอามานั่งนี่ ครับ เป็นเด็กๆ เลย เอาไปเลี้ยงพวกนี้ อ๋อ มันทางนี้ก็มีพ่องแล้ว หลวงพ่อก็เอาทางนู้นเลี้ยงให้หมดไปเลย ครับ อ๋อ ไปบิณฑบาตมาเหรอ อ๋อ ไม่เป็นไร หลวงพ่อก็เลี้ยงไว้อีกหน่อย เอาไปขายหลวงพ่อ เอาเงินเข้าวัด ไม่เป็นไร ก็เขาเอาชีวิตมาให้เราเลี้ยง เราก็เลี้ยงต่อไป เราได้บุญหลวงพ่อ คิดแบบนี้ อ๋อ ครับ ไม่เป็นไร หลวงพ่อก็ถวายกำลังใจหลวงพ่อแล้วกันเนาะ เจริญพร โอ้ เจริญพร แล้วสะดุ้งตุ๊เจ้ากั๋น ญาติโยมศรัทธาตังหลาย เดี๋ยวเฮาอิด บ่ใจ้อิดจะอู้นะ อิดตี้อู้กับหลวงพ่อแล้ว เดี๋ยวนี้นะ เฮาอิดอะ เดี๋ยวเนี้ย บ่ใจ้ว่าอิดอู้มานี่ เฮาสู้กั๋น ก็อู้กับหลวงพ่อนี่ ปุโธ่ เฮาหายใจ๋ป้อมแตนน่ะ ก่ำลังจะตั้งเก้าหลวงพ่อ ก่ำลังจะตั้งเก้าหลวงพ่อ แล้วแน่ สุมาเน่อหลวงพ่อเน่อ จะไปเป๋นบาปเป๋นกรรม ไปเล่าขวัญเปิ้นนะวันนี้ สุมาเน่อหลวงพ่อเน่อ เข้าใจ๋ เฮาว่าลิ้นกั๋นลอ สีเดียวกั๋น อู้กั๋นโมนลอ อู้กั๋นได้ อู้กั๋นโน อู้กั๋นโน ครับ อ้าว 9 โมง 45 ญาติโยมศรัทธา แหม 15 นาที 082 611 2245 082 611 2245 เน่อ โอ้ เถิงไหนก็บ่ฮู้แล้ว ลืมไปแล้ว ดูดิ เจอเสียงหลวงปอไป ศรัทธาญาติโยมตังหลาย เป๋นก๋านตี้ว่า ฟังธรรมะแบบบ่เขตเนาะ ศรัทธาญาติโยม แบบสบายๆ กั๋นเอง มีหยังก็ได้ มันจะได้ผ่อนคลาย บ่ต้องไปซีเรียสไปเครียด บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม บ่ว่าลำไยอะราคาตกกา บ่ว่าจะวิกฤตต่างๆ เนี่ย เฮาจะไปใส่ใจ๋นัก ก็เฮาเก็บมาใส่สมองหื้อหมดนะ สักวันนึ่งสมองเฮาก็จะระเบิด เพราะฉะนั้นเฮาก็ป่อยวางหื้อพ่อง อะหยังจะเกิดมันก็เกิดนะ อะหยังจะเกิดมันก็เกิด เฮาไปฝืนมันบ่ได้ เพราะว่าอย่างต๋อนเนี้ย อย่างตี้ว่าเจ้าติดค้างกั๋นเรื่องของเอาลำไยนี่ เรื่องราคาลำไยมันตก เฮาก็ว่า เออ จะหาตางออกอย่างใดดี ก็ตางตี้ดี ต๋อนนี้เฮาจ้วยเหลือกั๋นได้ก็จ้วยแบ่งปั๋นกั๋นไปเนาะ เฮาบ่ต้องเอาไปทิ้งไปขว้าง มันเสียดายของ แต่ว่าเปิ้นทำไปแล้วก็ว่า ก็อันนั้นก็เป๋นนี่ของเปิ้นเนาะ แต่ว่าเฮาอยากจะหื้อว่า เออ แบ่งปั๋นกั๋นจะดีกว่า ได้บุญได้กุศล ได้ความเมตต๋า หรือว่าได้ความตี้ว่าเผื่อแผ่ซึ่งกั๋นและกั๋น ยิ่งในช่วงวิกฤตนี่โตย เนี่ย ต๋อนนี้ก็ต้องทำใจ๋กั๋น เพราะว่าเศรษฐกิจอะหยังกู้สิ่งกู้อย่างมันก็ตก อย่าว่าแต่ศรัทธาญาติโยมเลย ตุ๊เจ้าพระเณรก็เหมือนกั๋น ก็เดือดร้อนไปทั่วหน้ากั๋น บ่ใจ้มีเฮาคนเดียวตี้เดือดร้อนเนาะ เฮาก็กึ๊ดเอาเต้าอี้ แล้วก็เฮาก็จะแบบสบายใจ๋อะ เฮาบ่ต้องไปนั่งเป๋นกำกึ๊ดเป๋นนี่กั๋น โอ้ นี่จะหนี้สินอะ ผ่อข่าวตึงวันเนี่ยมัน โอ้ย ผ่อไป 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 ก็เลยว่า เออ ใค่ป๋ง เฮาก็ไปผ่อนัก ไปอินกับมันนัก มันก็จะ แต่เปิ้นก็เยียะก็ดีแต๊ แต่ตางออกก็มีปะเลอะปะเต๋อเนาะ ศรัทธาญาติโยม หื้อเฮาตั้งสติหน่อย ตั้งสติขึ้นมา แล้วก็มันก็จะมีตางออกหลายๆ ตาง ตางใดดีตี้มันจะออกก็ปรึกษา ก่อนเฮากึ๊ดบ่ได้ บอกบ่ถูกก็ปรึกษาคนตี้เปิ้นฮู้ แล้วค่อยแก้ไขกั๋นไป ครับ ไปโดนตัดช่องน้อยแต่ผ่อโต เอาโตรอดไป อย่างเป๋นผ่อข่าวตึงวันมีกาฆ่าตั๋วต๋ายอย่างเดียว ครับ บ่ดี บ่ดีทำเนาะ บางคนก็หนี้สินนักว่า หนีหนี้หนีสิน หนีในบนโลกได้ แต่เฮาไปหนีตังบนฟ้าบนปุ้นมันบ่ได้ เพราะว่ามัน เฮาหนีอย่างอี้มัน เฮาเอาตั๋วรอดไปละ เฮานึกเถิงคนตังหลังนะ คนตังหลังเนี่ยเปิ้นลำบาก เปิ้นเนี่ย เปิ้นต้องมาฮับช่วงต่อแหม เพราะฉะนั้นจะไปกึ๊ด จะไปกึ๊ดตี้จะไปตัดช่องน้อยแต่ผ่อโต แต่คืนนี้นี่ตุ๊ปี้เค ครับ ก็ข่าวไอ้บ้านใก้เฮาเนี่ย ตี้ไอ้แถวเจียงใหม่เนาะ เจียงใหม่นี่ รมควันว่าตึงแม่ตึงลูก มีปัญหาอย่างนั้นกันนี่แหละ แล้วก็โผไปทำงานปิ๊กมา แม่กับลูกนี่ กอดกั๋นอยู่ไอ้หลังรถเก๋งนั่น แล้วก็ปิดรถเก๋ง แล้วก็เอาเต๋าไฟเนี่ยไป แล้วก็รมควันก่อไฟ เผื่อลูก เผื่อปอมาเถิง ต๋ายแล้ว เลิกงานมาปุ๊บ จ้วยลูกก่อน จ้วยลูกแล้วก็พยายามมาปั๊มหัวใจ๋อย่างนั้นเนี่ย ครับ แล้วก็เอาไปส่งโรงพยาบาล สุดท้ายต๋ายตึงกู้ อ๋อ อ๋อ อย่าดู เนี่ย จะไปโดนตัดช่องน้อยแต่ผ่อโต เพราะว่าปัญหากู้สิ่งกู้อย่าง ถอยคนละก้าวก่อน ก่อนมีปัญหาเรื่องครอบครัว หื้อเฮาออกไปตางใดก็ได้ สักกำเนี่ย แล้วก็เผื่อมันหาย เฮาไปปะเปิ้นฝูง ไปปะหั้นปะนี่ ออกไปตางโลกภายนอกสักกำนึ่ง อารมณ์มันดี ครับ อารมณ์ดีปิ๊กมาก็ค่อยมาอู้มาจ๋ากั๋น ครับ ระหว่างตี้ว่าอารมณ์ต่างคนต่างฮ้อนเนี่ย มันต้องไปใก้กั๋น ก่อนใก้กั๋นแล้วมันก็มีปัญหาอยู่อี้แหละ ครับ เออ มันเป๋นฆ่ากั๋นแก๋งกั๋นนี่ มันบ่ดีไปแตงไปฆ่า เหมือนข่าวตี้ว่าไปแตง มันไป 20 แผลนั่น ครับ ก็ปี้กับน้อง เนี่ย บ่าเดี่ยวนี้ข่าวอย่างอี้มันหนักนะ ครับ เพราะจะมัน คนเฮามันบ่ เพราะหยัง เพราะมันศีลธรรมมันเข้าบ่เถิง แหมอย่างอาจจะโดยปัญหาสังคมตวย ใจ้ครับ เพราะเฮา อันนั้นก็ส่วนประกอบอยู่แล้ว เฮาก็บ่ฮู้ว่าเปิ้น เฮาบ่ฮู้เนาะ ว่าเปิ้นตื่นดึกดังบาง เปิ้นเครียดหยังมา ไผบ่ฮู้อะ อาจจะมีสะสม ครับ แล้วก็หาตี้ออกบ่ได้เนาะ นะครับ หาตี้ออกบ่ได้ก็จบจีวิตโดยก๋านฆ่าตั๋วต๋ายก็มี นะครับ แล้วก็กึ๊ดว่าจีวิตต๋ายไปจบไป เรื่องราวตังหลายก็จะป๊นไป แต่ทั้งนี้ทั้งนั้น ผลวิบากกรรมตางมนุษย์ แต่จะต้องไปใจ๊กรรมใจ๊เวร ใจ้ครับ เออ บ่ได้จบ บ่ได้สิ้น บ่ใจ้ว่าจบเต้าอี้ เอ้ย ต๋ายแล้วไปหมดเลยนะ สบายไปแล้ว บ่ใจ้อย่างนั้นนะ ต้องไปใจ๊กรรมใจ๊เวรนะ ใจ๊ ไอ้ เป๋นหลายตบหลายเต่าอะ ยิ่งฆ่าตั๋วเก่าเนี่ย อันนี้เปิ้นฮ้องว่าวิบากกรรมเลยนะ ใจ๊กรรมใจ๊เวรวนเวียนเนี่ย เป๋นร้อยปี๋ปันปี๋ บ่จบบ่สิ้น ใจ้ครับ บ่จบบ่สิ้น กว่าจะได้เกิดมา ยังบ่ฮู้จะเกิดมาเป๋นอะหยัง บางทีเกิดมาพิกงพิก๋าน ครับ บางคนเกิดมาเป๋นสัตว์สาต่างๆ นานา เป๋นหมูเป๋นหมากาไก่หยังว่าไปต๋าม ครับ กรรมต๋ามเวร เวียนว่ายต๋ายเกิดอยู่อย่างอี้ เพราะฉะนั้นแล้ว จะไปเยะ จะไปทำ ครับ จะไปกึ๊ดสั้นอย่างนั้น มีหยังหันหน้าเข้าวัดก็ได้ หันหน้าเข้าวัดไปนั่งสงบสติอารมณ์อยู่ในวัด ไปปรึกษาครูบาอาจ๋ารย์ต๋ามวัดต๋ามวา ครับ มีปัญ หาหยังก็บ่ใจ้โลนเข้าวัดแล้วไปยิงตั๋วต๋ายในวัด เออ เหมือนในข่าวนะ ยิงตั๋วต๋ายบ่ว่า ไปยิงตุ๊เจ้านะ เออ ไปยิงลายยิงตุ๊เจ้าแหมเนี่ย เออ โลนกั๋นบ่ตอง เมื่อเปิ้นบอกว่า ยามเฮา กึ๊ดไหนบ่ออก หรือว่าแก้ปัญหาไหนบ่ได้ก็ไปปรึกษาคนรอบข้างเฮา ครอบครัว ครับ กาป้อแม่ แฟน ภรรยา สามี และตุ๊เจ้าพระเณร หรือใผตี้เฮาไว้วางใจ๋ก็ได้ บางทีปัญหาอาจจะบ่คลี่คลาย แต่เฮาจะเกิดความสบายใจ๋ ผ่อนคลายในตี้สุด ครับ นะครับ อันนี้ก็แนะนำแล้วก็ขอเป๋นก๋ำลังใจ๋ในช่วงสถานการณ์โควิด กับบรรดาญาติโยมศรัทธาตังหลาย เอาละญาติโยม แหม 7 นาที ครับ เฮาก็จะได้สรุปยอดและปันปอนอนุโมทนากับญาติโยมต่อไปเน่อ ก็ศรัทธาญาติโยมตังหลายตี้ฟังรายก๋านอยู่ในต๋อนนี้ ตี้ผ่อในตางโทรศัพท์ หรือว่าเฟซบุ๊ก ยูทูบต่างๆ นี่ก็กดไลก์กดแชร์เน่อ กดไลก์ ฝากกดไลก์กดแชร์ เป๋นก๋านเผยแผ่ธรรมะ เพราะว่าธรรมะเนี่ย เฮาจ้วยกั๋นอนุรักษ์ จ้วยกั๋นเผยแผ่เนี่ย ได้บุญได้กุศลโตย จากคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นฮู้แล้วเปิ้นจะได้เอาไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา เฮาก็ได้บุญได้กุศลไปในโต เพราะฉะนั้นแล้วก็ฝากกดไลก์กดแชร์กั๋นโตย ครูบาอาจ๋ารย์จุรูปจุต๋นเนี่ย หรือว่าศรัทธาญาติโยมฟังแล้ว เออ ได้กำนี้ดีกำนี้เนี่ย ก็สามารถตี้เอาไปบอกลูกบอกหลาน เอาไปแนะนำลูกหลานได้ นี่ก็เป๋นก๋านเอาธรรมะไปเผยแผ่กั๋น เนี่ย ศรัทธาญาติโยมก็ขอฝากกั๋นเอาไว้โตย สุดท้ายนี้ เฮาก็จะได้มาปั๋นปอนหื้อกับศรัทธาญาติโยมตี้ก่ำลังท้อ ก่ำลังกึ๊ดหนัก ก่ำลังมีปัญหาหยังต่างๆ นานา ก็หื้อปล่อยวาง หื้อป๋งเอาไว้หื้อผ่อง บ่ใจ้ว่าไปเอาเรื่องกู้เรื่องมาใส่ในหัวหื้อหมด มันจะปวดหัว ก็ต๋อนนี้เฮาก็จะหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็จะหื้อปอนศรัทธาญาติโยม ตั้งแต่นี้ต่อไปก็ขอหื้อกู้คนตี้ฟังรายก๋านอยู่ ก็ขอหื้อหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ แคล้วคลาดปลอดภัยกู้สิ่งกู้อย่าง และก็ขอหื้ออยู่เย็นเป๋นสุข อยู่ดีมีสุขกั๋นจุผู้จุคนเน่อ เตจะกุศลดลหื้อจวบปบนิพพานแก้วเจ้าเร็วไว ติรัตนะแก้วสามถลาย ตี้เหมือนดั่งไฟพระตีบส่องแจ้ง พระพุทธ พระธรรม พระสงฆ์เติมแท่ง แก้วสามดวงงามแห่งนี้ ไจโย ไจยะ วาระดิถี ขอปั๋นปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า จุมหมู่ศรัทธาญาติมิตร ขอได้สุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังตุ๊เจ้าไปแล้ว สุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า นำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือ ฤทธีเตจะเจริญก้าวหน้ายาวนาน หื้อต้านได้ป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า อายุยืนนานเหมือนกั๋นทั่วหน้า ทุกคนทุกท่าน อายุมั่นขวัญยืน ปลอดภัยจากโรคภัยไข้เจ็บ จากโรคโควิด-19 ทุกท่านทุกคน ขออนุโมทนา เจริญพร ขอเจริญพร